ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޒަވީން މީޑިއާ ހައުސުން ގެނެސްދޭ ގުޑް މޯނިން މޯލްޑިވްސް ޝޯއަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ވަކިން ހާއްސަކޮށް މިވަގުތު ލައިވްކޮށް މި ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުމެން މިއަދުގެ ޝޯ ހާއްސަ ކޮށްލާނީ ރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާއަށް. މި އަޅުގަނޑާއެކު މިއަދުގެ ޝޯގަ މިކަމުގެ ވަރަށް ތަޖުރިބާ ހުންނެވި، ނޫސްވެރިކަމުގެ ދާއިރާގަ ވަރަށް ގިނަ ދުވަސް ހޭދަކުރައްވާފަ އަޅުގަނޑުގެ އަޚް އެކުވެރި ހިރިގާ އަޙްމަދު ޒާހިރު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަޅުގަނޑު ހިތުން ހަމަ ނޫސްވެރިކަމާ ގުޅުން ހުރި ވަރަށް މުހިންމު ވާހަކަތަކެއް މި ޝޯގަ އަޅުމެންނަށް ހިއްސާކުރެވިގެން ދާނެ. ދެން މިއަދުގެ ޓޮޕިކްގެ ގޮތުން މި އަޅުމެންނާ ވަރަށް ގުޅުން ހުރި އަދި މީގެ ދެކޮޅަށް ވާހަކަ ދެއްކެވިދާނެ ޓޮޕިކް އަޅުމެން ވަރަށް ބަލައިގެން ކުރިޔަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ހިރިގާ މިވަގުތު އޮންނެވީ ތައްޔާރަށް، އެހެންކަމުން އަޅުގަނޑު ހިރިގާއަށް ވެލްކަމް ކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހިރިގާ ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް، ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ ޝީނާ. މިހެން އަހާލާއިރު އިނގޭ ކޮވިޑްގެ ދުވަސްވަރުގަ ހަމަ ނޫސްވެރިން އުޅުއްވާނީ ވަރަށް ބުރަކޮށް. ހިރިގާ އަދި އަމުދުން ވަރަށް ބުރަކޮށް އުޅުއްވާނެ ކަން އިނގޭ. ކިހިނެއްތޯ މަސައްކަތް ރޭވިފަ މި ހުންނަނީ ކޮވިޑްގެ ދުވަސްވަރު؟ އަޅުމެން ހަމަ އާއްމު ރައްޔިތުން މި އެނގިލަން ބޭނުންވާނެ ނޫސްވެރިންގެ މަސައްކަތް ހުންނަ ގޮތް، އެހެން ނޫންތޯ؟ ފުރަތަމަވެސް ނޫސްވެރިންގެ މަސައްކަތް ކޮވިޑްގެ މި ހާލަތުގަ ދިޔަ ގޮތް ކުޑަކޮށް ހިއްސާކޮށްލަން ހަމަ ބޭނުންވޭ. އާދެ، މިހާރު މި އަޅުގަނޑު މިވަގުތު މިހިރީ އަނެއް މި އަޅުގަނޑު ކުރިން މަސައްކަތް ކުރި ތަނުން ކުޑަވަރަކަށް ބްރޭކަކަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އެއީ އަދި ގާތްގަނޑަކަށް 2 ވީކްސް އަދި މިވީ. ދެން ކޮވިޑް ތެރޭގަ ފުދޭވަރަކަށް ނޫސްވެރިންނަށް ވަރަށް ހަމަ ޗެލެންޖިން އެންވަޔަރަންމަންޓެކޭ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ކުރިމަތިލީ. އެއީ މިސާލަކަށް އަނެއް އަޅުގަނޑުމެންނަކަށް ނެތް އޭގެ ހެޔޮ އެއްގޮތްވެސް. ހެޔޮ އެއްގޮތޭ މި ދަންނަވާ ބަހަކީ، މިސާލަކަށް ގޭގަ ތިބޭށޭ ބުންޏަސް ގޭގަ ތިބެވޭކަށްވެސް ނެތް، ގޭގަ ނުތިބެވޭކަށްވެސް ނެތް، އެއްކޮޅުން ބަލި، އަނެއްކޮޅުން އަނެއް މި އަނެއް މުޖުތަމަޢަށް ރައްޔިތުންނަށް ކަންތައްތައް އޮޅުންފިލުވާ ދިނުމަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ދައުރު ފަސްޖެހެވޭކަށްވެސް ނެތް. އެހެންވީމަ، ތި ސުވާލު ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ، ނޫސްވެރިންނަކީ ހަމައެކަނި މި ހަމަ ފްރަންޓް ލައިންގެ އަދި އެލަވަންސް ނުލިބުނަސް، އަނެއް މި ހަމަ އަދި އެލަވަންސް ނުލިބޭ ތަނުގަ، އޭގެ ބޭފުޅުންގެ ހުރިހާ މުސާރަތަކާ އެއްޗެހި މޯ ދެން 50% ކަނޑާލައިގެން އަހަރެއް ދޮޅު އަހަރު ވަންދެން މަސައްކަތް ކުރި ހަމަ ވަރަށް ކުޅަދާނަ ބައެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން ހިރިގާ މިހާރު ވަރަށް މުހިންމު މަސައްކަތެއް އެބަ ކުރައްވާ އެޑިޓާސް ގިލްޑްގެ ނަމުގަ މި ބޮޑީއެއް އުފައްދާފަ މިއޮތީ. ދެން ހިރިގާ މި ހުންނެވީ ރައީސް، މިހާރުގެ ރައީސް، އެހެން ނޫންތޯ؟ ދެން އެޑިޓާސް ގިލްޑާ ބެހޭ ކޮންމެސް ވަރަކަށް މި އިންޓްރޮޑަކްޝަނެއް ދެއްވަފާނަންތޯ؟ އާދެ، އެޑިޓާސް ގިލްޑަކީ މައިގަނޑު ގޮތެއްގަ އެކި ނޫސްވެރިކަމުގެ ހަމަތަކާ މިންތަކަށް އަނެއް ވަކާލާތުކޮށް އަދި ހަމައެއާއެކު އަނެއް ޕްރޮފެޝަނަލް ނޫސްވެރިކަމެއް ކުރުމަށް ވަކާލާތު ކުރުމުގެ އިތުރަށް، މި ނޫސްވެރިކަމުގެ މިނިވަންކަން ވެސް ކޮމްޕްރޮމައިޒް ވިޔަ ނުދީ، އޭގެ ހުރި ގޮންޖެހުންތަކާ ހަމަ އަބަދުވެސް ވަކާލާތު ކުރުމަށް އުފައްދާފައި އޮތް ބޮޑީއެއް. ދެން އެނގިވަޑައިގަންނަވާނެ މި އަނެއް އަސްލު ޑިމޮކްރެޓިކް ވެއްޓެއްގަ އަބަދުވެސް މި އަނެއް ހުންނާނެ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި ނޫސްވެރިކަމުގެ ތެރޭގަ ހަމަ ގޮންޖެހުންތައް. ހަމަ އެ ގޮންޖެހުންތައް އަޅުގަނޑުމެން 2008ގަ އާ ގާނޫނު އަސާސީ ފާސްވެގެން، އަދި މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގެ ތެރެއިން ނޫސްވެރިކަން ފަންކްޝަން ކުރަމުން އަންނަ އިރުވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެކި ދުވަސްވަރު އެކި ކަހަލަ ގޮންޖެހުންތަކާ އަޅުގަނޑުމެން ކުރިމަތިލަމުން އަންނަނީ. އެހެންވީމަ، މި އެންވަޔަރަންމަންޓް ތެރޭގަ އަޅުގަނޑު ދަންނަވާނީ، އަނެއް މި ނޫސްވެރިން އެ ހަމަ ގޮތުގަ ހިފަހައްޓާލުމަކީ ވަރަށް ޒިންމާދާރު ބޮޑު މަސައްކަތެކޭ. ދެން މިހެން ދަންނަވާއިރުވެސް ދެން މި ހަމަ ގޮތުގަ، ނަހަމަ ގޮތުގަ ނޫސްވެރިކަން ކުރާ ފަރާތްތައް ވެސް ވަރަށް ބައިވަރު އެބަ ތިބި. ދެން އަޅުގަނޑު ހީކުރަނީ ޒީނަތުގެ ސުވާލުތަކުން އެ ބައި ފަހުން ތިލަވެގެން އަންނާނެ ކަމަށް. މިފަދަ ޖަމްޢިއްޔާތަކުގެ މުހިންމުކަން ވަރަށް ބޮޑު ކަމަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ރާއްޖޭގަ ހަމަ މި ދުވަސްވަމުންދާ ވަރަކަށް ވަރަށް ގިނަ ނޫސްތައް އެހެން ނޫންތޯ ވުޖޫދުވަމުން މިދަނީ. ދިޔުމާއެކުގަ އަޅުގަނޑުމެންނަށް މި ބެލެހެއްޓުމުގެ ދަތިތަކާ މި ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ވެސް މި ބައެއްފަހަރު އެ ދަތިވާތަން އާދޭ. ނޫސްވެރިންގެ އަމަލުތައް ހުންނަ ގޮތަށް އަނެއްކާ ޝާއިޢުކުރާ ހަބަރުތަކާމެދު ވެސް ވަރަށް ވާހަކަ ދެކެވޭ. އެކި ގޮތްގޮތަށް ތަނު ފަށަމުން ވެސް ބުނިން އަޅުމެން ޒިހުނަތަކީ ވެސް އަދި ހިރިގާއަކީ ވެސް މިހާރުވެސް ނޫސްވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ދެފަރާތްވީމަ މި ވާހަކަ ދައްކަން ތަންކޮޅެއް ދަތިވާނެ. އެހެންނަމަވެސް އަޅުމެން އެ ދައްކަމުން އެހެން ނޫންތޯ ގެންދާނެ. ދެން ޖާނަލިސްޓް އެސޯސިއޭޝަން ވެސް ހަމަ އެބަ ހިރިގާ ވެސް ހަމަ ފެށުނީއްސުރެން ހަމަ އެ ޖަމްޢިއްޔާގަ ވެސް ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވަމުން އައީ. އެހެން ރާއްޖޭގެ ނޫސްވެރިކަމުގެ ދާއިރާގެ ވަރަށް ގިނަ ކަންކަން ތަޖުރިބާ ކުރެވިފަ ހުންނާނެ. އަދި މިހާރު ވެސް ކުރައްވަމުން ގެންދަވާނެ. ދެން ހަމަ ފާހަގަކޮށްލި މި ސުވާލެއް އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުންވަނީ، އެންމެ ފުރަތަމަ ރާއްޖޭގެ ނޫސްވެރިކަން ފެށި ހިސާބުން މިހާތަނަށް އައިރު ކޮބައިތޯ މިއައި ޗޭންޖަކީ؟ ނޫސްވެރިކަމުގެ މިނިވަންކަން އޭގެ ޒާތުގަ ހަމަ އެބައޮތްތޯ ދިވެހި ނޫސްވެރިންނަށް؟ އާދެ، މިހާރު މީގެ އަނެއް ނޫސްވެރިކަން ފެށިގެން އައި ހިސާބަށް ޖެހިލާ ކަމަށް ވަންޏާ އެއީ އަލް އިސްލާހު ހިސާބުން ފެށިގެން. ދެން ބައެއް ބޭފުޅުން އޭގެ ތަފާތު ދެ ގޮތަކަށް ވެސް މާނަ ކުރޭ. ދެން އެ ހިސާބަށް އަޅުގަނޑުމެން ނުދަމާ ދެއްތޯ. މި އަޅުގަނޑުމެން މި ބަލަނީ އޭގެ މި ތޮށިގަނޑު ފަޅާލާފަ ނުކުންނަ މަސައްކަތް ކުރި ހިސާބޭ މި ބުނާ ހިސާބު އޭގަ އެއީ 1990ގެ ތެރޭގަ އަޅުގަނޑު ހަނދާން ވަނީ. އޭރުން ފެށިގެން މި ހުކުރު އެއްޗެހި ސަންގު އެއްޗެހި ނުކުމެގެން ހަމަ ވަރަށް، ކީކޭ ދަންނަވާނަމަ، އެގްރެސިވްކޮށް އަނެއް މި މީޑިއާގެ ރައިޓްސްއަށް، މީޑިއާގެ ރައިޓްސްއަށް ވަރަށް އަޅުގަނޑު ދެން ޕޮލިޓިކަލް އަނެއް އެކަހަލަ ގޮތަކަށް އެތި ދިޔަ އެކި އަނެއް އެވެސް އަނެއްކަހަލަ ނޫސްވެރިކަމެކޭ އެހެން ނުދެންނެވޭނެ. އެހެންނަމަވެސް އަނެއް މި އޭރު އޮތް ހާލަތާ އެއްގޮތަށް އެކަން ކުރެވޭނީ ގޮތަށް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އޭގެ ފަހުން އައިސް މިސާލަކަށް އަނެއްކާވެސް އަނެއް ނޫސްތަކާ އެއްޗިހި އަނެއް މިދެންނެވީ ކޮންޓްރޯލިން މެކެނިޒަމަކަށް އައިސް، އަނެއް ސަރުކާރު ފަރާތުން ކޮންޓްރޯލް ކޮށްފަ އޮވެފަ. ދެން އަނެއްކާ އެދޭތެރެން އަންޑަގްރައުންޑް ވަރަށް އަނެއްކާ ވެބްސައިޓެއް އޭރު ނުކުތީ އަނެއް ދިވެހި އޮބްޒާވަރ ކިޔާ އެއްޗެއް ދެއްތޯ. އޭރު ދެން އެ އެއްޗީގެ ވަރަށް ބޮޑަށް މީހުން އަބުރު ކަތިލާ ދެން ހަމަ ވަރަށް އަނެއް އެހެން ލެވަލަކަށް އެ އެއްޗިސް ގޮއްސަ ހުރި. އެއީ ނޫސްވެރިކަމެކޭ ނޫން. އެހެންނަމަވެސް އަނެއް ދެން އެ މާހައުލުގަ އެނޫން ގޮތެއް ވެއްކި ކޮބައިތޯ ވެސް އަޅުގަނޑު ހަމަ އަމިއްލަ ހިތަށް ވެސް ސުވާލު ކުރަން އިނގޭތޯ. ދެން މިހެން ދެންނެވިއިރުވެސް ރާއްޖޭގެ ވަރަށް އަނެއް އަބުއި ގޮތަކަށް އޭރު ނޫސްވެރިކަން ކުރި ނޫސްތަކެއް ވެސް ހުރި. އަނެއް މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، އޭރު ނެރެމުންދިޔަ އާފަތިސް، ހަވީރު އަދި މިއަދު ނޫސް ކަހަލަ ތަންތަނަކީ ތަންކޮޅެއް ބޮޑަށް ހަމަ ސްޓްރަކްޗަރޑް ގޮތަކަށް އަނެއް މި ތަންކޮޅެއް ކޮންޓްރޯލް އަނެކެއްޗެއް އެންވަޔަރަމަންޓެއްގެ ތެރޭގަ މަސައްކަތް ކުރި މީހުން. ދެން އަޅުގަނޑުމެން އޭތެރެން އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރީ ހަވީރުގަ. ހަވީރަކީ އަޅުގަނޑު ދަންނަވާނީ އެ ދަތި ހާލުގަވެސް ހަމަ ހަވީރުން ފުދޭވަރަކަށް ހުންނާނެ އިޝޫސްތަކަށް ހަމަ ވަރަށް ބޮޑަށް އެޑްރެސް ކޮށްފަ އަދި މިދަންނަވާ ޕްރޮފެޝަނަލް ނޫސްވެރިކަން ކުރެވޭތޯ މަސައްކަތް ކުރެވިފަ. އަޅުގަނޑު ފަހަރެއްގަވެސް ނުދަންނަވާނަން އަނެއް އަޅުގަނޑުމެން އޭރު ކުރި މަސައްކަތަކީ އަނެއް ޒިންމާދާރުކޮށް އެންމެ ރަނގަޅަށް ކުރެވުނު މަސައްކަތެކޭ. އެކަމަކު އެ އޮތް ގާނޫނީ އެންވަޔަރަމަންޓް ތެރޭގަ އަދި އޮތް ފިއްތުންތަކު ތެރޭގަ ހަމަ އެކަށީގެންވާ މަސައްކަތެއް ވެސް ކުރަމުން. އެހެންވީމަ، އެހެން އޮތް ކަމެއް ޒިޔޯނަތު އަނެއް އަޅުގަނޑު މި ހިސާބަށް މި ދަތުރު ކުރިއިރު، މި އޮތީ ދެން މިނިވަންކަމުގެ ވާހަކައަކީ އަބަދުވެސް އަޅުގަނޑު މީގެ ދެން ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް، އަބަދުވެސް އޭގެ ޗެލެންޖް ހުންނާނެ، އޭގެ ގޮންޖެހުން ހުންނާނެ ކަންތައްތައް. އެހެންވީމަ، އަޅުގަނޑުމެން ޖެހޭނީ އޭގެ ތެރެއިން އޭގެ އަނެއް ވޭ އައުޓެއް ހޯދަން، އެޔަށް ހައްލެއް ހޯދަން ޖެހޭނެ. ދެންނެވީ އަޅުގަނޑުމެންގެ ހައްގަށް އަޅުގަނޑުމެން ވަކާލާތު ކުރަން ޖެހޭނެ. މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ނުރޯދަރިއަކަށް ކިރު ނުލިބޭނޭ ބުނާ ގޮތަށް އެ ހައްގަކީ ހަމަ ހޯދަން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭނެ އެއްޗެއް. ދެން އަނެއް މި ދެން އޮތީ އަޅުގަނޑުމެން މިސާލަކަށް 2004، 2005 ހިސާބު އަދި އީވާން ނަސީމްގެ މަރަށްފަހު އަނެއް މި ދެން އައި އިޝޫސްތަކު ތެރެއިން ދާ އަންނަމުން އައިސް، މި ދެން އޭރުވެސް އަނެއްކާސް އަނެއްކާ މި މުހައްމަދު ނަޝީދު އެއީ އަނެއް ކުރީގެ އިންފޮމޭޝަން މިނިސްޓަރަކަށް ހުންނެވިއިރު އަނެއްކާސް ހުޅުވާލީ މީޑިއާގެ ބޭނުން ފަރާތްތަކަށް މީޑިއާ ރަޖިސްޓްރީކޮށް ހިންގުމުގެ ހުއްދަ. ދެން އެއީ ކަންނޭނގެ އެންމެ ބޮޑު އޯޕަނިންއަކަށް ވާނީ. އޭރު އަދި އެކަމަކު މިދަންނަވާ ގާނޫނު އަސާސީ ވެސް ނާންނާނެ. ދެން ގާނޫނު އަސާސީ އައިސްގެން ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުންދާ ދުވަސްތަކުގެ ތެރޭގަ އަނެއް ދެން ހަމަ މިދެންނެވިހެން އަދި ގާނޫނު އަސާސީގެ މަތީ ހަމަ ވަރަށް މި ސަރަހައްދުގައި ނެތް ފެންވަރަކަށް އަނެއް ނޫސްވެރިކަމުގެ މިނިވަންކަން، ހައްގުތައް ކަށަވަރުކޮށްދީ. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ހަމަ އެކި ރެޖީމްތަކުގަ ހަމަ ތަފާތު ފިއްތުންތައް ހަމަ ނޫސްވެރިންނަށް އެބަ ދިމާވޭ ދެއްތޯ. އެހެންވީމަ އަދި މިހާރު ވެއްޖިއްޔާ މިވާ ގޮތަކީ އަނެއް ދެން ހަމަ އިތުރު ކީކޭ ދަންނަވާނީ ފައިނޭންޝަލް މޮޑެލް ތެރެއިން ނޫނީ އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ މިހާރު އަޅުގަނޑު ގަބޫލު ކުރޭ އެންމެ ބޮޑު އަނެއް ފިއްތުމަކީ މިނިވަންކޮށް، އަނެއް އިންޑިޕެންޑެންޓްކޮށް ފައިސާ ހޯދަން ސާފެއް ނުވޭ މިހާރު. އަބަދުވެސް ދެން އެކަން ހިނގާނެ ކަންނޭނގެ. ދެން މި ހާއްސަކޮށް ހަމަ މި ނޫސްވެރިކަމުގެ ދާއިރާގެ ވާހަކަ މި ދައްކާލަން ބޭނުން. މި ދުވަސްވަރަކީ ހަމަ ނޫސްވެރިކަމުގެ ދާއިރާ އަނެއްކާވެސް މި އިތުރު ކުރިއެރުންތަކެއް ލިބި އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލެވެނީ މި ފިޔަވަޅު އެޅުމުގެ ވާހަކަ މި ދުވަސްކޮޅު ވަރަށް ގިނަ އެބަދެކޭ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެއް އިންސިޑެންޓް. ދާދި ފަހުން އަޅުގަނޑަށް ފެނިގެންދޭ އުމުރުން މި 13 އަހަރު ކުއްޖަކު ނޫންތޯ އިހާނެތި ގޮތަކަށް މަރާލާފަ އެއްލާލާފަ އޮއްވާ ފެނުނު ހާދިސާ. މި ހާދިސާއާ ގުޅިގެން މި ޖެންޑަ މިނިސްޓްރީން ނޫސްތަކަށް މި ފިޔަވަޅު އަޅާ އިންޒާރު ދިނުމުގެ ކަންކަން ކުރިއަށް ދިއުމާއެކު ނޫސްވެރިންނާ އަދި ނޫސްވެރިކަމާ ގުޅުންހުރި މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުން މި ވާހަކަ ދައްކަމުންދިޔަ. އެ ހާދިސާ ހިނގަމުން ހިނގި ގޮތާމެދު ވަރަށް ގިނަ ނޫސްވެރިން އަދި ނޫސްތަކުންވެސް ހިތްހަމަނުޖެހިގެން ދިޔަތަން ފެނިގެން މިދިޔައީ. ދެން އުފެދޭ ސުވާލަކީ އެ ހިނގާދިޔަ ގޮތަށް މި ޖެންޑަ މިނިސްޓްރީއަށް މި ނޫސްވެރިންނަށް ނުވަތަ ނޫހަކަށް ފިޔަވަޅު އެޅިދާނެތޯ؟ ބަހުސް ކުރެވިދާނެ ވާހަކަ. ނޫން، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޖެންޑަ މިނިސްޓްރީގެ އެއްވެސް ދައުރެއް އޮތް ކަމެއް ނޫން އެއީކީ. އަސްލު އެބޭފުޅުން އެބަ ވަކާލާތު ކުރައްވާ ބައެއް ގާނޫނު ވަކީލުން އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ޖެންޑަ މިނިސްޓްރީގެ ގާނޫނު އެބޭފުޅުންނަށް ލިބިދޭ އެ އިޚްތިޔާރު. އެކަމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން މި 2008 ގަ ބަލާގެންފަ މި ޤާނޫނު އަސާސީއާ މަލްޓި ޕާޓީ ޑިމޮކްރަސީ ތެރެއިން އަޅުގަނޑުމެން މި ބަލާގެންފައި ނިޒާމް ތެރޭގަ ސަރުކާރަކަށް މީޑިއާއަކަށް އެގޮތަކަށް އަނެއް މި ފިޔަވަޅު އަޅައެއް ނެހެދޭނެ. އެހެންކަމަށް ވަންޏާ އެ ހިސާބުން ސުވާލު އުފެދެނީ މީޑިއާގެ އިންޓެގްރިޓީ، މީޑިއާގެ އިންޑިޕެންޑެންސީއާ ބެހޭ ގޮތުން އޮތް ލެވަލް. އެހެންވީމަ އެއީ އޭގެ ޒާތުގަ އެބޭފުޅުން ކުރެއްވި ވަރަށް ބޮޑު ހަމަ ގޯހެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެން ނަމަވެސް މިއާއެކު އެ ހިސާބަށް އެކަންތައްތައް ދިޔުމުގެ ވެސް އެބަހުރި އަނެއް މީޑިއާގެ ފަރާތްތަކުގެ ވެސް ޒިންމާއާ އަދި ރެގިއުލޭޓަރީ އޮތޯރިޓީތަކުން އަމަލު ކުރާ ގޮތްތަކުގެ ވެސް ހުރި ވަރަށް ބޮޑެތި މައްސަލަތަކެއް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މި ޕްރިންޓް މީޑިއާ ރެގިއުލޭޓް ކުރާ މި އޮތް މެކޭނިޒަމްގެ ތެރޭގަ މި މީޑިއާ ކައުންސިލް މި އިންތިހާބު ކުރާ މޮޑެލްއަށް ބަލާއިރު އިނގޭތޯ؟ އޭގެ މި ވާގޮތަކީ ވަރަށް ބޮޑަށް ރަޖިސްޓަރޑް ކޮންމެ މީޑިއާއަކަށް އަދި އޭތި ނެރުނަސް ނުނެރުނަސް އެ އޮންނަ ބައެއްގެ ތެރެއިން މި އިންތިހާބު ވަނީ. ދެން އަނެއްކޮޅުން މިސާލަކަށް އޭގެ ބެލުމެއް ނޯވޭ މީޑިއާގެ ތެރޭގަ ކިހާވަރަކަށް މަސައްކަތް ކޮށްފައި ބައެއްތޯ ނޫންތޯ. ދެން އެހެންވީމަ މި އަޅުގަނޑު ދެން އެއްވެސް ބަޔަކަށް ކުޑަ މިސް ބަހެއް ބުނާކަށް ނެތިން. އެހެން ނަމަވެސް މީޑިއާގެ އެއްވެސް ވައްޓަފާޅިއެއް ނެތް ބައެއްގެ ތެރޭގަ ވާހަކައަކީ އިލެކްޓް ކުރެވޭ ބޮޑީއެއްގެ ތެރެއިން އަދި އޭތަނަށް މިހާރު މީޑިއާ ކައުންސިލް އެކުލެވިގެން ވާ ގޮތަށް ބަލާއިރު އޭގެ 50%އަކީ ހަމަ ސަރުކާރުން ނޮމިނޭޓް ކުރާ ބައެއް ތިބެވޭ ގޮތަށް އޮންނަ ކައުންސިލެއް. އެހެންވީމަ އެ ކައުންސިލް ތެރެއިން އަނެއް ކަންތައްތައް ނިމިގެން ދާ އިރު އެންމެ ކީކޭ ދަންނަވާނީ އޭގެ އެ ހުނަރު ހުރި، އޭގެ ވައްޓަފާޅި ހުރި މީހުންނަށް އެތަންތަން ހިންގަން އޮތް ފުރުސަތު ނެތުން ނޫނިއްޔާ މިދަންނަވާ ޕްރޮކްސީ އިލެކްޝަނެއްގެ ތެރެއިން އަންނަ މެކެނިޒަމެއްގެ ތެރެއިން މުޅި އިންސްޓިޓިއުޝަން އޮންނަނީ ވައްތަރަކަށް ޕެރަލައިޒް ވެފައޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ އޭގެ އާޚިރު ނަތީޖާއަކަށް މި ވަނީ މި މީޑިއާތައް ރެގިއުލޭޓް ނުކުރެވި. ރެގިއުލޭޓް ކުރުން މާނައަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި ހިފާ ހައްޔަރުކޮށް ފިޔަވަޅު އަނެއް މި ޖޫރިމަނާކޮށް ޖަލަށްލާ އެ ވާހަކައެއް ނޫން ދަންނަވާނީ. އެހެންނަމަވެސް މިސާލަކަށް މި އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މީޑިއާ ކައުންސިލުން މީހެއްގެ ހައްގަށް އަރާގަންނަ ކަމަށް ވަންޏާ އެ ގާނޫނު ހުއްދަ ކުރާ ގޮތެއްގެ މަތިން އެ އޮންނަ އެ ފިޔަވަޅުތަކެއް އެޅޭނެ. ދެން އެ ފިޔަވަޅުތަކުގެ ތަފްސީލް ބޭނުންފުޅިއްޔާ އެ އެލެބަރޭޓް ކުރަންވީތޯ ނޫނިއްޔާ ހިސާބުގަ ނިންމާލަން. ކުރިއަށް ގެންދެވިދާނެ އިނގޭތޯ. މި އާއްމު ރައްޔިތުން ވެސް އެބަ އެނގެން ބޭނުންވޭ މި ކަންކަން ކުރިއަށް ދާ. އެ ވާގޮތަކީ މިސާލަކަށް މުއައްސަސާއަކުން ފިޔަވަޅެއް އެޅުމުން އޭނާ ނޫސްވެރިޔަކު ނޫހެއް ލިޔެގެން މި ފެންމަތިވީމަ މި އާއްމުންނަށް ވެސް މި އިނގެނީ. އަސްލުގެ ގޮތުގަ އާއްމުން ވެސް މި ވާނުވާ ނޭނގި ކުރީމަ އަޅުގަނޑު ބޭނުންވީ އެނގިލަން. މިހާރު ދެ ކޭހެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއް ކޭހަކީ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އަނެއް މި ކެންޔާ އަންހެން ކުއްޖަކު ރޭޕް ކުރިއޭ ބުނާ މައްސަލައެއް ފެންމަތިވި މީގެ ދުވަސްކޮޅެއް ކުރިން ދެއްތޯ. އަނެއް ދެން އެ މައްސަލާގަ އަނެއް މި ވެސް މީޑިއާގެ އެކި ހަމަ މި އަނެއް ވެސް ކާ އުސޫލެއް ނެތް ގޮތުން އެ މައްސަލަ ރިޕޯޓް ކުރެވިގެން ދިޔަ. ދިޔާމަކަށް ވެސް އޭތި މީޑިއާ ކައުންސިލަކަށް އެ މިސާލަކަށް އެމީހުން އެ އެކައުންޓަބަލް ނުކުރަމުން މިދެންނެވި ނޫސް ވާހަކަ އެ ހެދީ ދޮގުތޯ ތެދުތޯ. ދެން މުޅި މަސްހުނިގަނޑަކަށް ވެގެން ރައްޔިތުން ބޮޑު ހަމަ ރައްޔިތުން ހަމަ ވެއްޖެ. އެހެންވީމަ ދެން އައީ މި ވިދާޅުވާ 13 އަހަރުގެ ކުއްޖާ. 13 އަހަރު ކުއްޖާގެ މައްސަލަ ވެސް ވާހަކައަކީ މީޑިއާތަކުން ހަމަ އޭތި ޒިންމާދާރުކަމެއް ނެތް ގޮތަށް ހަމަ ރިޕޯޓް ކުރެވިފަ ހުރީ. މިދެންނެވި މީޑިއާތަކުން އެ ހަގީގަތުގަ އޭނަގެ ގާނޫނު ބުނާ ގޮތުން އޭނަގެ މި ކުޑަކުއްޖެއްގެ ހައްގަށް އަރާ ނުގަނެ ރިޕޯޓް ކުރަން ވެސް ވާނެ ދެއްތޯ. އަނެއްކޮޅުން އޭނަ މިހާރު އެ ވިކްޓިމެއް އޭނައަކީ އޭނަގެ މައްސަލައަކު ނޫން އޭނަ އެ ސިޓުއޭޝަނަށް ދަނީކީ. ދެން ހަމަ ވަރަށް ބޮޑަށް މީޑިއާގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އޭގަ ބްލޭމް ކުރެވިފަ ހުރީ އަނެއް ވިކްޓިމް ބްލޭމް ކުރެވޭ ކަހަލަ ގޮތަކަށް އަނެއް ބޮޑަށް ރިޕޯޓް ކުރެވިފަ ހުރީ. މުޅިން އެހެން ހުރި ވާހަކައެއް ނޫން. ދެން ފަހުން ބައެއް ނޫސްތައް ހުރީ އެ މޮޑަރޭޓް ކޮށްފަ އެޑިޓް ވެސް ކޮށްފަ. އެހެންނަމަވެސް އޭރު ޑެމޭޖް އޮތީ ވާނެ ވަރަކަށް ވެ ނިމިފަހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ މި މައްސަލަތަކަށް ދާއިރު ވާހަކައަކީ އަނެއް މި މީޑިއާ ކައުންސިލްގެ ހަމަ އެއްވެސް ދައުރެއް ނުފެނި ދަނީ އަޅުގަނޑުމެންނަށް ދެއްތޯ. މީޑިއާ ކައުންސިލް ގާނޫނު ބުނާ ގޮތަކީ މިސާލަކަށް އެކަހަލަ މައްސަލަ ރިޕޯޓް ކުރެވުނީމަ އެމީހުން ގެނެސް އޭގެ މިހާ މީޑިއާގެ ބޮޑު ޒިންމާއަކީ ތެދު ޚަބަރު ފެތުރުން ދެއްތޯ، ދޮގު ނެހެދުން. އަނެއް މި ވާހަކައަކީ ސޯސް އޮފް އިންފޮމޭޝަން ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ހާމަ ކުރުމަށް އިޚްތިޔާރު އޮތަސް އެ ވީވަރަކުން އޭތި މިނިމައިޒް ކޮށްފަ އަޅުގަނޑުމެން އަނެއް ވާހަކައަކީ އެ ސޯސަކީ ކޮބާކަން ބުނުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ އެއްޗިސް ކުޑަ ކޮންމެސް ވަރަކަށް އެބިއުސް ކުރެވޭ ކަހަލަ އުސޫލެއް އަޅުގަނޑު ކޮންމެ މި ވާހަކަ މިހާ ބޮޑަކަށް އެންގަލުން ވާހަކަ ދައްކާކަށް އެހާ ބޮޑަކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ގޯސް ކަމެއް ވެއްޖިއްޔާ އަޅުގަނޑުމެން އެ ގަބޫލުވެސް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ކުރަނީ. ދެން އެހެންވީމަ ދެން މީޑިއާ ކައުންސިލަށް އެ ކުރެވޭނެ ކަމަކީ އެކަހަލަ ހާލަތެއްގަ އެފަދަ ޕާޓީތައް ގެނެއްސަ މި ކޮބާހޭ މީގެ ކަލޭމެން ތީގެން ދައްކާ ވާހަކައެއްގެ ދޮގު ތެދަކީ. ދެން އެހެން ވެއްޖެ ދޮގު ތެދު ބަލާފަ އެއަށް ވާހަކައަކީ އެމީހުން އެކްޝަނެއް ނަގަންޖެހޭނެ. އެ ނަގާ އެކްޝަނަކަށް ވާންޖެހޭނީ އޭތި އެމީހުން އޭތި ރިވީލް ކޮށްފަ، މި މީހުން ހަދާފަ މިއޮތީ ތެދެއްހޭ. ނޫނީ އެ މީހުންގެ ނެތޭ މީގެ މައްސަލައަކީ ސްޓޭޓްމަންޓެއް އިޝޫ ކުރާނެ. ދެން ސްޓޭޓްމަންޓެއް އިޝޫ ކޮށްފަ ފުރަތަމަ އެ ނޫހުގެ ޖަހާނެ. އެ ނޫހުގެ ޖަހަން ބުނާ. ނުޖަހާފި އެންމެ ފޭކޮށްގެން އަނެއް މި ހަމަ މީޑިއާތަކު ޖެއްސީމަ އޭތި އަނެއް އެ ރައްޔިތުންނަށް އެ ތެދު އެނގިފަ ކޮންމެހެން ހިފާ ހައްޔަރު ކުރުމެއް ނޫން މީގެ އެކައުންޓަބަލް ކުރުމަކީ ނޫނީ އެއަށް ޒިންމާދާރު ކުރުމަކީ. ދެން ތިބޭފުޅުން ފެންނަވަން ދާދިފަހުން އަޅުގަނޑުމެން ފެނުނު މިސާލަކަށް އިންޑިއާގެ އަނެއް ޑިޕްލޮމެޓަކާ ބެހޭ ގޮތުން ދެކުނު ވާހަކަ ވެސް. ދެން އޭގެ ވެސް ވާހަކައަކީ އަނެއް އަޅުގަނޑަކަށް ނޭނގެ އަދިވެސް މި އޭނަ މިސާލަކަށް މި ދަންނަވާ ޑިޕްލޮމެޓަކީ ކުޑަކުދިންނާ ބެހޭ މީހެކޭ އެ ޒާތަކަށް ރިޕޯޓް ކުރެވިފަ ހުރޭ. އޭގެ މިސާލަކަށް މީޑިއާ ކައުންސިލުން އެއަށް ވަރަށް އަވަހަށް ވަދެ އެއީ މިސާލަކަށް އޭނަ ކުޑަކުދިންނާ ބެހުމުގެ ރެކޯޑެއް އޮތްކަމަށް ވަންޏާ އަޅުގަނޑަކަށް އެ މީޑިއާގެ މައްސަލައެއް ނެތް. އެމީހުން ތެދު ރިޕޯޓު ކޮށްފައި އޮތީ. އެކަމަކު، އެ ހާލަތުގަ މީޑިއާ ކައުންސިލުން އޭތި އަނެއް މި، އޭތި ކީކޭ ދަންނަވާނެ، އޭތި ވެރިފައި ކޮށްލާފަ ނޫނިޔާ، އެމީހުންނާ ކުއެސްޗަން ކޮށްގެން އެ މައްސަލަ އެ ކޮބާތޯ ކަލޭމެން އަސާސަކީ، ކޮބާތޯ ކަލޭމެން ބެލި މިންގަނޑުތަކަކީ. މި ބަލާފަ ތިލަކޮށްފަ އެ ރައްޔިތުންނަށް ބުނެދިނީމަ ދެން ރައްޔިތުންނަށް އެނގޭނެ ދޯ މި ސްޓޭޓް ބޮޑީން އެބަ މިއަށް އެޑްރެސް ކުރާ. އެހެންވީމަ، އެ ކަންތައް ނުވެ ދާތީ އަޅުގަނޑުމެންނަށް ވާހަކަ ރައްޔިތުންގެ އިތުބާރު މި މީޑިއާތަކަށް ގެއްލޭ ގޮތް މި ދިމާވަނީ. ވަރަށް ދެރަ ކަމެއް. މިހެން ދަންނަވާއިރު ހަމަ ރާއްޖޭގަ މި ދަންނަވާ މިންގަނޑު ތެރޭގަ މަސައްކަތް ކުރާ ހަމަ ނޫސްތައް ވަރަށް ބައިވަރު އެބަހުރި. ދެން މި ވާހަކަ މި ނޫސްތަކުގެ މި ވަރަށް ބައިވަރު ނޫސްތަކާ ޓީވީތަކާ ރޭޑިއޯތަކާ ގިނަވެގެން މި ދާ ދިޔުމުގެ ތެރޭގަ ދެން ދިމާވާ ކަމަކީ މި ކޮމްޕިޓިޝަނުގަ އެންމެން މި ކުރާ ފައިޓު ދެއްތޯ. އެ ފައިޓު ތެރޭގަ ދެން ހަމަ މި އަނެއް މި ވެރިފައި ކުރުމަކާ ނުލާ ޚަބަރުތަކާ ރިޕޯޓްތައް ގެންދަނީ. ދޮގު ތެދެއް ނުބަލާ. ދެން އެ މީހުންގެ ސިޔާސީ ވިސްނުމަށް މުޅި ރިޕޯޓްތައް ބައްޓަން ކޮށްގެން މި ހުންނަނީ. ކޮންމެ މީހަކު ލިޔާ އެއްޗެއްގެ ސުރަދާނެ ކުލަވެސް ޖެހިފަ. އޭނަ ބުނާ އަނެއް މި ކީކޭ ދަންނަވާނީ ހުންނަ މި ފިކުރެއްވެސް އޭތެރޭގަ ހުރެދާނެ. އެހެންނަމަވެސް އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިސާލަކަށް އެއްވެސް މި އަދި މި ޕާޓީ ލައިންކޮށް، ޕާޓީ އެލައިންކޮށް ހިނގާ ނޫސްތައް ހުރުމަކީ، ޓީވީތައް ހުރުމަކީ މައްސަލައެއް ނޫން. އެކަމު އެއިން އެއްވެސް ބަޔަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދޮގު ހެދިގެން ނުވާނެ. ޓެރަރިޒަމަށް ކޯލް ކުރެވިގެން ނުވާނެ. އިންސައިޓްމަންޓަކަށް ކޯލް ކުރެވިގެން ނުވާނެ. އެހެން ކަމަށް ވާނަމަ އެ އޮތީ އެ ހިސާބުން ނޫސްވެރިކަމުގެ އިންތައް ބްރީޗްވެފައޭ އަޅުގަނޑު ދަންނަވާނެ. އެ ނުވާނެ ގޮތަކަށް އެކަން ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ، ތި ސުވާލުގެ ޖަވާބަކީ އަޅުގަނޑުމެން އޮތޯރިޓީތަކުން ވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އެ ޒިންމާ އަދާ ނުކުރެވޭތީ ހީވާ ގޮތްކޮށް މިހެން އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން އަނެއް ތަންކޮޅަކީ އަޅުގަނޑު ދަންނަވާނެ މިސާލަކަށް ބްރޯޑްކޮމްގެ އަނެކެއްޗަށް ބަލާއިރު އިނގޭތޯ؟ އެ ބްރޯޑްކާސްޓިން ކޮމިޝަނުގެ ވެސް މިހާރު އެ ކުރީގެ އެތަނުގަ ތިއްބެވި ބޭފުޅުން އަނެއް ތިއްބެވި އިރު މިވާ ގޮތަކީ އަނެއް މި އެ ބޭފުޅުންނަށް މި މާނަ ކުރެވެނީ އެތަން އޮންނަން ޖެހޭނީ މި ވަރަށް ބޮޑަށް އެކޭ ކީކޭ ދަންނަވާނީ. އަނެއް މި ހުރިހާ ޓީވީތަކެއްގެ ރެކޯޑިން ބަލާގެން އެހެން ވާ ކަމެއް ނޫން އެއީކީ. އަސްލު ވަރަށް ސިމްޕަލްކޮށް ކުރެވިދާނެ ކަންތައްތައް އެބަ. މިސާލަކަށް ބަޔަކު ކަމެއް މައްސަލައެއް ލޮޖް ކުރި، ބަޔަކު މައްސަލަ ޝަކުވާއެއް ހުށަހެޅި. ހުށަހެޅީމަ، ދެން އޭގެ އެމީހުން ކައިރި ބުނަން ޖެހޭނެ މިސާލަކަށް މިވެނި މުއްދަތަކަށް ކަލޭމެން އަތުގަ ހުންނާށޭ ކަލޭމެންގެ ރެކޯޑިން ދޯ. އެހެން ބަހައްޓަން ޖެހޭނެ. އެހެންވީމަ މިސާލަކަށް ޝަކުވާ ކުރާނެ އަޅުގަނޑުގެ އަބުރަށް ބެހިގެން، އަނެއް މި އަބުރަށް ބެހިގެން ކުރާ ކަންތައްތަކުގެ މިސާލަކަށް. އެހެންވީމަ، ދެން އެ މީޑިއާއަކުން އޭތި އޭގެ ވާހަކަ އެމީހުންގެ ދެއްކި ވާހަކަ ޕްރޫވްކޮށްދޭން އެމީހުން މަސްއޫލިއްޔަތަކަށް ބޭއްވީމަ އެކަންތައް އެކަން ވާނެ. ދެން އެކަމަކު އެހެނެއް ނޫން އަޅުގަނޑުމެންނަށް މި ވަނީކީ ދެއްތޯ. އަނެއް އެއާ ޚިލާފަށް މި ވާގޮތަކީ އަނެއް ދެން އެ ހުރިހާ އެއްޗެއް 24 ގަޑި އޭގެ ބޮޑު ހައިރާކީ ބޮޑުކޮށްގެން 20 30 ޓީވީ ޗެނަލް ބަހައްޓާގެން އޭތި ރެކޯޑިން ބަލާގެން އެހެން އެކަންތަކެއް ނުވާނެ އަޅުގަނޑަށް ހީވަނީ. މި އެއީ އަނެއް އިނގޭތޯ މި ދެ މުއައްސަސާ ދޭތެރޭގަ އަޅުގަނޑަށް ވާހަކަ ފެންނަ ގޮތަކީ. ދެން އެކަން ރަނގަޅު. ދެން އަޅުގަނޑުމެން ވަރަށް ދެން ސުވާލަކީ އަޅުގަނޑުމެން މިސާލަކަށް މީޑިއާގެ ސީނިއަރ ކޮށް ތިބި މީހުން ކީއްވެ އެކަންކަން ރަނގަޅު ނުކުރަން މަސައްކަތް، ރަނގަޅު ކުރަން މަސައްކަތް ނުކުރަން. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ އަޅުގަނޑު އިންފޯމަލް ކުރާ، ފޯމަލް ކުރާ، ވަރަށް ގިނަ ފަހަރު ސަރުކާރު އޮތޯރިޓީތަކު، ސަރުކާރުތަކުގަ މި މެކެނިޒަމް ރަނގަޅުކޮށްދޭށޭ ބުނެފަ ހުންނާނެ. ދެން އެ ރަނގަޅުކޮށްދިނުމަކީ އެބޭފުޅުންނަށް އިތުރަށް ހީވާ ކަހަލަ ރައްޔިތުން މަޖިލީހުން ޖަވާބުދާރީ ވުމެކޭ އަޅުގަނޑު މެކެނިޒަމް. އެވެސް ރަނގަޅު މޮޑެލް ނޫން، އެއްގޮތަށް ރަނގަޅު މޮޑެލެއް ނޫން. މިހާރު އޮތް މޮޑެލް އަދި ގޯސް މޮޑެލެއް. އެހެންވީމަ އަސްލު މީޑިއާގެ މި މީޑިއާ ރެގިއުލޭޓް ކުރެވޭނެ ގޮތަށް މެކެނިޒަމް އޮންނަން ޖެހޭނެ. އެކަމަކު މިހާރު މި އޮންނަ ޕްރޮކްސީ ނިޒާމް ތެރެއިން އެކަން ނުވާނެ ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން މީޑިއާ މައްސަލައާ ބެހޭ ގޮތުން އިތުރަށް ވާހަކަ ދައްކާލަން ބޭނުން. އަޅުގަނޑަށް ހަމަ ފުރަތަމަ ފެނިގެން މިދިޔައީ މި ޕޮލިސް އެކަޑަމީ ވާހަކައާ ގުޅުން، ހާއްސަކޮށް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މި ޕޮލިސް އެކަޑަމީ ވާހަކަ ދެކެވިގެން އިންޑިއާ އައުޓް ހޭޝްޓެގްގަ މި ނޫސްވެރިން ވެސް ވާހަކަ ދެކެވުނު ބައެއް މީޑިއާތަކުން. ދެން މީގެ ފަހުން އައިސް މި އައްޑޫ ސިޓީގަ މި އިންޑިއާގެ ކޮންސިއުލޭޓެއް އުފައްދަން އެ ވާހަކަ މި ދެކެވިގެން އަނެއްކާވެސް ހަމަ މި ބައެއް ނޫސްތަކުން ވަރަށް ބޮޑަށް އެ ވާހަކަ އެކި ގޮތްގޮތަށް ދައްކަމުން. ދެން އެ ލެވެލް އައިސް މި އިންޑިއާގެ ޑިޕްލޮމެޓްގެ ވާހަކަ މި ދެކެވުނީ. ދެން ވިއެނާ ކޮންވެންޝަންގެ މި ތެރެއިން މި ހައި ކޮމިޝަންތަކާ ކޮންސިއުލޭޓްތަކަށާ ޑިޕްލޮމެޓުން ހާއްސަ އިމްތިޔާޒްތަކެއް ލިބިގެން ވަކި ގޮތަކަށް ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް މުއާމަލާތް ކުރަން މިކަހަލަ ގޮތަކަށް ވަރަށް އިންތިޒާމް ކުރެވިފަ އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ދިޔަ ދެ ދުވަސް ތެރޭގަ މި ނޫހުން މި ފެނިގެން މިދިޔަ ސީދާ ޑިޕްލޮމޭޓު މި ކޮމިއުނިކޭޓްތަކެއް ކުރެއްވާކަށް މަޖިލީހުގެ ކަމާ ގުޅޭ މުގައްރިރާ މައްސަލަ ބެލުމަށް މިކަހަލަ ގޮތަކަށް. ދެން އެހެންވީމަ އޭގެ މާނައަކީ ދެން ފުރަތަމަ ހިރިގަޔަށް އޮތް ސުވާލަކީ އެގޮތަށް މި ވަކި މީޑިއާއަކުން ނޫނީ ވަކި ހާއްސަ މީޑިއާތަކުން އެގޮތަށް މި ވަކި މި މޫވްމަންޓެއް ހަދައިގެން ރިޕޯޓް ކުރެވިދާނެތޯއޭ؟ މި ސީދާ މި ފެކްޓު ނުހިމަނާވެސް ބައެއް ފަހަރު ހަމަ ވާހަކަ ދެކެވޭތަން އެބައާދޭ. ދެން މި ސީދާ ނޫސް ރެޖިސްޓަރ ކޮށްގެން ގާނޫނުގެ ތެރެއިން ހިންގާ ނޫސްތަކުން މިހެން ގައުމަކާ ދެކޮޅަށް މި ކެމްޕޭނެއް ހިންގިދާނެތޯ؟ މިހާރު އަޅުގަނޑު މި އަޅުގަނޑު ކުރީގަ ކޮންމެސް ވަރަކަށް ތި ވާހަކަ އަނެއް އިޝާރާތް ކޮށްލިން އެއް ޕޮއިންޓަކަށް އަޅުގަނޑު ދެންނެވީ އަނެއް މިސާލަކަށް ޕާޓީ ލައިންކޮށް ދުނިޔޭގެ ވެސް ވާހަކައަކީ އެބަ މީޑިއާތައް އެބަ އަނެއް މި އެއީ އަނެއްހެން އަޅުގަނޑަކަށް އުސޫލެއްގެ ގޮތުން މިސާލަކަށް އެ މީހުންގެ ކުލަ ޖެހިގެން އެކަން ކުރުމަކީ އަޅުގަނޑަކަށް މައްސަލައެއް ނޫން. އެކަމަކު އޭގެ މާނައަކީ ނޫސްވެރިކަމުގެ ވެސް އެބަ އޮވޭ ހަމަތަކަކާ އުސޫލުތަކެއް. އެ އުސޫލުތަކުގެ ތެރެއިން އެކަން ކުރަން ވާނެ. މި މައިގަނޑު އަސާސަކީ ދޮގު ހަދައިގެން ނުވާނެ. ދެން ޓެރަރިޒަމާ، މި ހުރަހަށް އަރާގަތުމަށް ގޮވާލުމާ މިކަހަލަ ކަންތައްތައް ކޮށްގެން ނުވާނެ. ދެން ތި އިންޑިއާ މައްސަލާގަ ދެން އަޅުގަނޑުމެންގެ މުޅި އަނެއް ކޮންޓެކްސްޓުން ކުޑަކޮށް ބޭރު ވާހަކަ ވެސް ކަންނޭނގެ. އެހެންނަމަވެސް އޭގެ ވެސް ހަމަ ދެކޮޅެއް ވެސް އޮތް ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ސޮވަރިން އަނެއް ގައުމެއް. އެހެންވެ ސޮވަރިން ގައުމެއްގެ ތެރޭގަ ބޭރުގެ ނުފޫޒުތަކަކަށް ވަދެވޭނީ އަދި އެއީ އިންޑިއާ ވިޔަސް ޗައިނާ ވިޔަސް. އަޅުގަނޑުމެން ވައްދާނީ ކިހާވަރަކަށްތޯ، ވަދެވޭނީ ކިހާވަރަކަށްތޯ، އެއީ ހަމަ ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް. ދެން އަނެއް މި ހާލަތުގަ އެކަން އެހެން އޮތީ ކިހާވަރަކަށްތޯ، އެހެން ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އަނެއް ފަރުދެއްގެ ގޮތުން އަނެއްހެން ވިސްނާލާއިރު އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ ވަރަށް ވުރެ ތަންކޮޅެއް ބިޔޯންޑް އޭތި ދާކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެހެންވީމަ، ދެން އެ ހާލަތުގަ މީޑިއާތައް ވާހަކައަކީ އެކަމުގެ އަނެއް އެއާއެކު މީޑިއާގެ ވެސް ޒިންމާއެއް ނޫން. އަނެއް އެމީހުން ހަމަ އަޅުގަނޑު ކުރިޔަސް ދެންނެވިހެން އަނެއް ޓެރަރިޒަމަށް ކޯލްކޮށް އެއަށް އަޑު އުފުލާ. އެމީހުން އޭގެ ފެކްޓްތައް ހާމަކުރަން ވީތާ. ދެއްތޯ މިސާލަކަށް މިއެނި ކަން އެމީހުން އެބަހުރި އޭގެ ތެރެއިން މިދެން އެމީހުންނަށް މިދެންނެވުނީ މިސާލަކަށް އެ ލޮބީ ކުރާ ބައެއް ނޫސްތަކުން ހަމަ އެބަހުރި ވަރަށް ރަނގަޅު، ތެދު ރަނގަޅު ވާހަކަ އޭގެ ތެރެއިން ގެނެސް. ހަމަ އެހެން މީޑިއާތަކުން ނުގެންނަ ހަމަ ވަރަށް ހިނގާ ވާހަކަތަކެއް އެބަހުރި ގެނެސް. މިސާލަކަށް އަޅުގަނޑަށް މި އިއްޔެ މި ދެ ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑު ޕޮޕް ވި ކުޑަކޮށް އެއް ވާހަކައަކަށް ދެންނެވުން ހީވި މި އަނެއް ހަނިމާދޫ އެއާޕޯޓަށް ޖައްސަން ދިޔަ މޯލްޑިވިއަންގެ ފްލައިޓަކަށް ނުޖެއްސުނީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން މިވެސް އޭގެ ޓްރޫތަކީ ކިހާވަރަކަށް ކަމެއް އަދި ނޭނގޭ އެއްޗެއް. އެހެންނަމަވެސް އެކަމު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެތަނުގެ ބޭރުގެ ޕްރެސެންސް އެބަ އޮތްކަން. އެހެންކަމަށް ވަންޏާ އެ އަދި ޓްރޭނިންގެ ތެރެއިން ނަމަވެސް އަދި ނޫނީ އެމީހުންގެ ޓްރޭނިން ދާ ގަޑިއެއްގެ ތެރެއަށް ދިމާވެގެން ބޯޓަށް ނުޖެއްސުނީ ކަމަށް ވެސް. ދެން ހަމަ އެއާއެކު މި ހެލިކޮޕްޓަރު ވާހަކަ ވެސް ހަމަ މި ދަންނަވާ ކަމަށް ވަންޏާ އެ ވާހަކަ ވެސް މިއޮތީ ވަރަށް ބޮޑަށް މި 10 އަހަރު 12 އަހަރު ވާއިރު އެކޭ ދިވެހިން ތަމްރީން، އޯކޭ، ދިވެހިން ތަމްރީން ކުރުމުގެ ހުރި ގޮންޖެހުންތަކެއް އެބައޮތް އެބޭފުޅުން ވެސް ވިދާޅުވާ ގޮތުގަ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ މީހަކު ޓްރޭން ކުރިޔަސް އެތާކަށް ނުހުރުމާ ދޭ މުސާރަޔާ ނުބައްދަލުވުމާ. އެކަމަ އޭގެ އޯލްޓަނޭޓިވް އަނެކެއްޗަކަށް މިސާލަކަށް ދިވެހި ސަރުކާރު ކުރީގެ ސަރުކާރު އޮތްއިރު އެދުނު ޑޯނިޔާ ބޯޓްތަކެއް ގެންނަން. ދެން އެ ޑޯނިޔާ ބޯޓްތަކެއް ނުގެނަ. ދެން އޭރު މިހާރު ގެނެސް ކަންނޭނގެ. ދެން އެކަމަ އަދިވެސް އެކެ ހެލިކޮޕްޓަރ ރިޕްލޭސް ނުވޭ. ދެން މީގެ އަނެއް ޕޮއިންޓަކީ މީ އަނެއް މީ ދެން އެމީހުންގެ ރާޑާ ސިސްޓަމްތަކާ މި ހުރިހާ ތަކެއް މިތަނުގެ ސެޓަޕް ވޭ ތައްޔާރު އެއާ ބެހޭގޮތުން ސުވާލު އުފެދެނީ ދެއްތޯ. މި އިންޑިއާގެ މަސްލަހަތެއް އެބަ އިންޑިއާ ކަނޑުގަ ހިނގާ ކަންތައްތަކުގެ ތެރޭގަ އަނެއް ދަންނަވާ ކަމަށް ވަންޏާ އެބޭފުޅުންގެ ސެކިއުރިޓީއާ އެމީހުން އެބޭފުޅުން ބަލަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެހެންވެ ދެފަރާތެއްގެ މަސްލަހަތު އެތެރޭ އޮތްކަމެއް. އެކަމަ އެ އެކްސަސައިޒް ކުރަން ޖެހޭނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ އޭގެ އަނެއް ހުދޫދެއްގެ ތެރޭގަ. އޭގެ ބިޔޯންޑް ދާ ކަމަށް ވަންޏާ ދެން އެ ހަމަ އެ ސުވާލު އުފެއްދުމުގެ ޖާގަ އޮންނާނެ. ދެން އޮތް ސުވާލަކީ މީޑިއާތަކުން އެ ހަމަ ގޮތުގަހޭ އެކަން ކުރަނީ. ދެން އެހެން، ދެން އެ ހާލަތުގަ މީޑިއާގެ ޒިންމާއެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. އެމީހުންގެ އޮތޯރިޓީ އެބިއުސް ކުރުން އަނެއް ދޮގު މައުލޫމާތު ދީ އެކަން ކުރުމަކީ. ދެން ސަގާފަތެއްގެ ގޮތުން ރާއްޖޭގަ މިސާލަކަށް ޑިމޮކްރަސީ ތައާރަފް ވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ އަބަދުވެސް މި ކުރިން ވެއްޖިއްޔާ މިސާލަކަށް ޔާމީނު ވެރިކަމުގެ ނޫނީ ވަހީދު ވެރިކަމުން ފެށިގެން ވެއްޖިއްޔާ ހަމަ ރާއްޖެ ޓީވީ، މިހާރު ވެއްޖިއްޔާ ޗެނަލް 13. ދެން މީޗީގެ އިމެއް ނުފެނޭ އަޅުގަނޑަކަށް ދެއްތޯ. އެކަމަކު އެއީކީ ރަނގަޅު އުސޫލެކޭ ނުދެންނެވޭނެ. އެ ހަމަ ނޫސްވެރިންނޭ ކިޔާ މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ އެ އަސާސްތަކެއް، އެމީހުންގެ އެޑިޓޯރިއަލް ލައިން ތަފާތުވިޔަސް އެ އަސާސްތަކުގެ ތެރޭގަ މަސައްކަތް ކުރަންޖެހޭނެ ކަމަށް. މީޑިއާ ކައުންސިލް ވެސް ނޫސްވެރިން އަމަލު ކުރަންޖެހޭ މިންގަނޑެއް އޮންނާނެ. އަދި ކޮންމެ ނޫހެއްގެ ވެސް އެޑިޓޯރިއަލް ގައިޑްލައިނެއް އޮންނާނެ. ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން ވަކި ގޮތްގޮތެއް އެބަހުރޭ. އެހެނަސް ބައެއް ހާލަތުގަ އަޅުގަނޑުމެން ހަމަ ފެނޭ ހަމަ މި ނޫސްވެރިން ވެސް ހަމަ މިކަހަލަ ބައެއްފަހަރު ހާލަތަށް ނުފެތޭ ގޮތަށް މި ކަންކަން ކުރަމުން އަންނަތަން. ދެން ރެގިއުލޭޓަރީ ބޮޑީތަކުން ބައެއްފަހަރު ފިޔަވަޅުވެސް އެބަ އަޅާ. ދެން މި ނޫސްވެރިންގެ ވާހަކަ ދައްކާއިރު ދެން މިހާރު މި ނޫސްވެރިން ބައިވަރު މީޑިއާތައް އައި ވާހަކަ ކުރިން ވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލިން. ދެން ބައެއްފަހަރު އަޅުގަނޑުމެން ފެނޭ ތަމްރީން ނުލިބި ތިބި، ބައެއްފަހަރު މި މައްސަލަ ޖެހިގެން ބަލާލާއިރު، ލިޔެފަ އޮންނަ ކުއްޖާގެ ނަން ބަލާލާއިރު އެބަ ފެނޭ ނޫސްވެރިކަން ނުކިޔަވާ ނޫސްވެރިކަމުގެ ވެސް ތަޖުރިބާއެއް ނެތި އައިސް ހަމަ ލިޔަން ފަށާތަން. ދެން ބައެއް ހާލަތުގަ އެތަން ރޭވިފަ އޮންނަ ގޮތުން ބައެއްފަހަރު ރަނގަޅު އެޑިޓަރެއް ވެސް ނުހުންނަކަން ބަލާލާއިރު މި ފެންނަނީ. ދެން ހޯމް މިނިސްޓްރީން ވަކި ގޮތްގޮތެއް ބަލާފަކާ ނޫންތޯ މި ހުއްދަ މި ދެނީ؟ ދެން ވަޒީފާ ދޭނީ އެބައިގެ އޭރުގެ ފައިނޭންޝަލީ ގާބިލްކަން ހުންނަ ގޮތުން ވަކި ގޮތްގޮތަށް ބަލާފަ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ނޫސްވެރިންހެން ހޮވާނީ. އެކަމް ބައެއްފަހަރު މިކަހަލަ ހާލަތެއް އެހެން ނޫސްވެރިކަމުގެ މިންގަނޑު އޮންނަ ގޮތަށް ނޫސްވެރިންގެ ވެސް އެބަ އެހެން ނޫންތޯ ވަޒީފާ ދޭއިރު އެބަ އޮންނަން ޖެހޭ ހަމަތަކެއް ނޫސްވެރިޔާއަކީ ކިހިނެއްތޯ. އެހެންވީމަ މި ދާއިރާ އެބަ ނޫސްވެރިންގެ މި ތަމްރީން ކުރުމާ ތަޖުރިބާ ބަލާއިރު ވަޒީފާ ދިނުމުގަ މި ކަންތައްތަކަށް އެ ޓޮޕިކަށް އަލިއަޅުވާލާނަމަ މިހާރު އަޅުމެން ރަނގަޅު ކުރަން މި ޖެހެނީ ކޮން ކަމެއްތޯ؟ އާދެ، އޭގެ މާނަ މައިގަނޑު، ސޮރީ، އާދެ، މައިގަނޑު އަނެކެއްޗަކީ ދެން ތި ވިދާޅުވި ގޮތަށް މީގެ ތަމްރީނު ވެފަ ތިބި މީހުން އެތަންތަން ތިބުން. ދެއްތޯ މިސާލަކަށް އަޅުގަނޑަށް އެނގޭ މިހާރު ރާއްޖޭގަ ރަނގަޅު ގޮތުގަ މަސައްކަތް ކުރާ އަނެއް ނޫސްތަކަކީ އޭގެ ފަހަތުގަ ހަމަ ރަނގަޅު ތަޖުރިބާކާރު، ޓްރޭން ވެފަ ތިބި ޖާނަލިސްޓުން ތިބި ތަންތަން. ދެން އެހެން ނޫން ތަންތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ ތި ވިދާޅުވާ ގޮތަށް ބޮޑު ޚިޔާލީ އަނެކެއްޗެއްގެ ތެރޭގަ ނެރޭ މިދެންނެވި ފެކްޓް ވެރިފައި ކުރުމެއް ނެތި ހަމަ އެމީހުން ހިތަށް އެރި އެއްޗެއް މި އާދެ ބޮޑު ޝައްކެއް ނެތޭ ކިޔާފަ ލިޔެފަ ޕަބްލިޝް ކުރާތަން. ދެން އެއީކީ ރަނގަޅު ޕްރެކްޓިސްއެއް ނޫން. އެކަމު ހޯމް މިނިސްޓްރީގެ ގަވާއިދު އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހޯމް މިނިސްޓްރީގެ ދަށުގަ ނޫން މި ރަޖިސްޓްރޭޝަން ބޮޑީ އޮންނަން ޖެހޭނީ. އެވެސް ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް އެޅޭ ހުރަހެއް. އަޅުގަނޑުމެން މީޑިއާ ކައުންސިލްގަ ކިހިނެއްތޯ އޭރު މަސައްކަތް ކުރެއްވި. މި މަސައްކަތް ކުރިއިރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަކާލާތު ކުރިން އެ މެކެނިޒަމް ވެސް މީޑިއާ ކައުންސިލްގެ ދަށަށް ގެންނަން. ގެނެސް އަދި މީޑިއާ ކައުންސިލްގެ ފަންކްޝަން ކުރާ ގޮތް އަނެއް ބަދަލު ކުރަން މި އަސްލުގަ ވަރަށް ބޮޑަށް. ދެއްތޯ؟ ދެން އޭރު އަޅުގަނޑުމެން އެގޮތަށް އެ ވަކާލާތު ކުރަން ހުރީމަ އަޅުގަނޑުމެންނަށް އެއަށްވެސް އުނދަގޫތަކެއް ވެސް ކުރި ވަރަށް ބޮޑަށް. އެހެންވީމަ އަސްލު ތި ވިދާޅުވި ގޮތަށް އަނެއް މި ވާހަކަ ތަމްރީނު ވެފަ ތިބި ބަޔަކު ތިބުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަސްލު ދެން އަނެއް ކަމަކީ އަޅުގަނޑު ދަންނަވާނީ މި އިންޑިވިޖުއަލް މީހަކަށް ވެސް އޭނަ ބްލޮގެއް ވެސް ހިންގިދާނެ. އޭނަ ޚިޔާލު ވެސް ފާޅު ކުރެވިދާނެ. އެއީކީ މައްސަލައެއް ނޫން އަނެއް ޒާތުގަ. އެކަމަކު ރެގިއުލޭޓަރީ ބޮޑީން މި ކުރަންޖެހޭ ކަމަކީ އޭނަ ދޮގު ހަދާ އަނެކެތި ކުރާ ކަމަށް ވަންޏާ އެޔަށް ކުއެސްޗަންކޮށް އެޔަށް ފިޔަވަޅު އެޅުމޭ ބުނުމުގެ މާނައަކީ އެއްގޮތަކަސް ހިފާ އަޅުގަނޑު ހުރި ތަނަށް ހިފާ ހައްޔަރު ކުރުމެއް ނޫން. ފިޔަވަޅު އެޅުމަކީ އަނެއް މި ކީކޭ ދަންނަވާނީ އެ އޮންނަ ގާނޫނީ އިމުގެ ތެރެއިން އެއިން އެޔަށް އެކައުންޓް ކުރުން. އޭރުން ވެއްޖެ އޭތި ހަމަ ރަނގަޅަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިސާލަކަށް އެއްވެސް މީހަކު ބޭނުން އަޅުގަނޑު އެއްޗެއް ލިޔެފަ ޕަބްލިކަށް ނެރުނީމަ، މި އޭގަ ތި ހުރި ވާހަކަތަކެއް، މި ވާހަކަ ތި ހަބަރުގަ ހުރި އެ ދޮގޭ ބުނެގެން އަނެއް ބަޔާނެއް ނެރުނީމަ އަޅުގަނޑު ދެން އަޅުގަނޑާ ދޭތެރޭ ޕަބްލިކް ޓްރަސްޓް ގެއްލޭނެ ދެއްތޯ އަސްލު. އަނެއް މި އެހެން ވެއްޖިއްޔާ އަނެއް ދެވަނަ ފަހަރު އަޅުގަނޑެއް ނުކުރާނެ ކަންތަކެއް އަޅުގަނޑަށް ހީވަނީ. ދެން މީގެ އެބަހުރި އަނެއް ތަފާތުތަކެއް ވެސް. މިސާލަކަށް ހަބަރާ ރިޕޯޓާ އޮޕީނިއަންއާ މި ހުރިހާ އެއްޗެއްގެ މިސާލަކަށް މީހެއްގެ އޮޕީނިއަނެއް ހުރެދާނެ އޭނަގެ އޮޕީނިއަން ގޮތުގަ. އެކަމަކު އޮޕީނިއަންއަކީ ވެސް އޭގެ އަސްލެއްގެ މައްޗަށް ނޫނީ، އަނެއް އޭގެ މި ފެކްޓް ބޭސް އެއްޗަކަށް ވާންޖެހޭނެ. ދެއްތޯ؟ އެއާ ޚިލާފަށް ހަމަ އަނެއް ކަނޑައެޅިގެން ދޮގު ހަދާގެން އޭގެ މި ކަންތައް މިހެން ހުރީއެކޭ އެހެން ވެސް ބުނެގެން ނުވާނެ. އެހެންވީމަ މި އަސްލު އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ރާއްޖޭގެ މި ޖާނަލިސްޓުން ޓްރޭން ކުރުމާ މި ދާއިރާއިން އޮތް ފުރުސަތު ތަންކޮޅެއް ބޮޑަށް ހުޅުވެންވީ ކަންނޭނގެ ނޫނިއްޔާ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި ކީކޭ ދަންނަވާނީ މިއަށް މިހާރު ތަންކޮޅެއް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ގާނޫނުއަސާސީ އިސްލާހުވެގެން، އާ ގާނޫނުއަސާސީއާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނަކަށް މި ބަދަލެއް އަންނަތަނެއް ވަކި ނުފެނޭ. އެހެންވީމަ ތީ ވަރަށް ލޯންގް ޕްރޮސެސްއެކޭ އަޅުގަނޑު ދަންނަ. އެކަމް މިހެން ދަންނަވާއިރު ރަނގަޅަށް މަސައްކަތް ކުރާ މީހުން އެބަ ތިބި އިނގޭތޯ. އެ މީހުންނަކީ ހަމަ ތި ވިދާޅުވާހެން ހަމަ އެއީ ވަރަށް މަދު ބައެއް، އިނގިލިން ވެސް ހަމަ ގުނާލެވޭހާ މަދު ބައެއް. މި ކޮވިޑްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެންދިޔައީ މި ރާއްޖޭގެ އޮންލައިން ނޫހުގެ ޓްރެންޑެއް. އެތައް ސަތޭކަ ނޫހެއް ރަޖިސްޓްރީ ކުރެވިގެންދިޔަ، ހަމައެއް ލަމައެއް ނެތި ހޯމް މިނިސްޓްރީން ހުއްދަ ދެމުން ދިޔަތަން. ވަރަށް ގިނަ ނޫސްތައް ވުޖޫދުވެއްޖެ. ކުރީގަ މީޑިއާއޭ ބުނީމަ އަޅުމެން އިނގިލި ލަނބާލާފަ ބުނެލެވޭނެ މީ މީޑިއާތަކެކޭ. ވަރަށް ގިނަ މީޑިއާތަކުން ހަގީގަތުގަ ތި ފާހަގަކުރާ ހަމަ ގޮތުގަ އެބަ ވަރަށް ގިނަ މީޑިއާތައް ރަނގަޅު ގޮތުގަ އެބަ ފަންކްޝަން ކުރޭ. ބައެއް މީޑިއާތަކުން ހަމަ އަޅުމެންގެ ދިވެހި މުޖްތަމަޢާ ނުގުޅޭ ހަބަރުތައް ވެސް އެބަ ހާމަކުރަމުންދޭ. ދެން މީޑިއާ ކައުންސިލްގެ ދައުރެއް ނޯންނާނެ އެހެންނޫންތޯ ބަލަން. ދެން ވަރަށް ގިނަ މީޑިއާތައް ރަޖިސްޓްރީ ވެއްޖެ. ދެން ކުރީގެ ނޫސްވެރިންނޭ ބުނީމަ އަޅު ހަމަ މި ބުނިހެން ހަމަ އިނގިލި ލަނބާލާފަ ހަމަ ދެން އޭގެ ތެރޭ ހިރިގާ ވެސް ހިމެނޭ ގޮތުން ހުރިހާ ބޭފުޅުން ނަން ކިޔާނެ. ވަރަށް ރެސްޕެކްޓް ކުރި ބައެއް ކުރީގެ ނޫސްވެރިންނަކީ ދިވެހި މުޖްތަމަޢުގަ. އެހެނަސް މިހާރު މުޖްތަމަޢުގަ ނޫސްވެރިންނަށް އިތުބާރު ގެއްލިގެން ދާތަން ވެސް ފެނޭ. ކުރި މި ރެސްޕެކްޓު ނުވަތަ ރެސްޕެކްޓު ވެސް ދާތަން އެބަ ފެނޭ. ދެން މީގަ އަޅުގަނޑު ހަމަ ގުޑް މޯނިން މޯލްޑިވްސްގެ ފަރާތުން ބައެއް ހަމަ އާންމު ރައްޔިތުންނާ ވާހަކަ ދައްކަން ބައެއް ބޭފުޅުން ވިދާޅުވޭ، މި ކުރީގެ ނޫސްވެރިންނޭ ބުނީމަ ތިމަންނާމެން އިނގޭ ނޫސްވެރިޔާ ހަދާނީ ތެދުކަން. އަނެއްކާ މި ވަރަށް ޑިސިޕްލިން ހުރޭ ކުރީގެ ލިޔުންތެރިން ލިޔާސް. ދެން ތިމަންނަ ވެސް ގަބޫލު ކުރަމޭ ޒަމާނީ ނޫސްވެރިކަން އޮންނާނެ. އެހެންވެ ޒަމާނަށް ބަދަލުވެސް ތިމަންނާމެންގެ ދިވެހި މުޖްތަމަޢުގަ މި އޮންނަ ވައްޓަފާޅިގަނޑު ބަދަލެއް ނުވޭ. ހަމަ ތިމަންނާމެން އެންމެ ބޮޑު އެ އުނދަގޫވާ ކަމަކީ ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން އެއްޗެހި ކިޔުންގަނޑު މި އަންނާތީއޭ. ބައެއް ޗެނަލްތަކަށް ބަލާލީމަ މި ހަމަ އަންނަނީ މުޅިން އެއްފަޅިއޭ، އަނެއް ޗެނަލަކުން ބަލާލީމަ އޭގެ އަނެއްފަޅިއޭ މި ފެންނަނީ. ހުރިހާ ޓީވީ ޗެނަލެއް ބަލައިގެން ވެސް އެ ނޫހެއްގެ އަސްލު ހަގީގަތް ނޭނގޭ. އެހެންވެ ތިމަންނާ މިހާރު ބައެއް ފަހަރު މީޑިއާ ބަލާލާ ހިތެއް ވެސް ނުވޭ. އަނެއް ގޮތަކީ ކުރިން ނޫސްވެރިންނޭ ބުނީމަ ނޫސްވެރިއެކޭ އަންނާނީ. ހަބަރު ކިޔަން ވެސް ހަމަ ހަބަރު ކިޔަން އެ ޓްރޭން ވެގެން އެ އަންނަ ރަނގަޅު މީހެއް، ރެސްޕެކްޓް ކުރެވޭ މީހެކޭ އަންނާނީ. މިހާރު ގިނަ އެކްޓިވިސްޓުންނޭ ގިނަ ނޫސްތަކުން މި ފެންނަނީ. މީ ވަރަށް ބޮޑު މައްސަލައެކޭ. އެކްޓިވިސްޓެއް ނޫހެއް ގެނެސްދިނުން ހަބަރު ކިޔުން އެ މި ގަބޫލު ކުރަން ދައްޗޭ. ދެން މިހާރު ތިމަންނާމެން އަސްލު ހަގީގަތުގަ ހަބަރު ބަލަން އެހާ ބޮޑަކަށް ދެން ބައެއް ފަހަރު ނޮޓިފިކޭޝަން އައިމަ ހެޑްލައިން ކިޔާލާފަ ދޫކޮށްލަނީއޭ. ދެން ހުރިހާ ނޫހަކުން ވެސް ހެޑްލައިނެއް ބަލަނީއޭ. މިސާލަކަށް ޕްރެސް ކޮންފަރެންސެއް ދިނަސް ކަމެއް ހިނގައިގެން ދާއިރުގަ ވެސް އެކި ނޫހުން އެ ނޫހެއްގެ ހުންނަ ވިސްނުމުންނޭ ގެންނަނީ. އެހެން އަސްލު ހަގީގަތް އެނގުމުން ވެސް ތިމަންނަމެންނަށް އުނދަގޫވޭ. ވަރަށް ގިނަ އާންމު ރައްޔިތުން މި ވާހަކަ ދައްކާލިއިރު ކުރި ކޮމެންޓްސްތަކެއް މީ. މިހާރު ތީގެ އަނެއް މިސާލަކަށް އަނެއް އަޅުގަނޑުމެންނަށް މިހާރު މީޑިއާގެ ކޮބާ؟ މިހާރު މީޑިއާގެ ޒާތަކަށް ފުދޭވަރަކަށް އަނެއް ދެ މީހަކު ވެގެން އެމީހުންގެ ފޯނުން ވެސް އޭނަ މީޑިއާ ހިންގަނީ ދެތޯ؟ އަނެއް ވައިބަ ގްރޫޕެއްގަ ވެސް އޭނަ މީޑިއާ ހިންގަނީ. ދެން އޮންނަ މި ޒޫމް މީޓްތަކުން ވެސް މީޑިއާ ހިންގަނީ. މިހާރު ވެއްޖެ ކްލަބް ހައުސް ތެރެއިން އަޅުގަނޑު ރޭގަ ބަލާލިއިރު، ދެތިން ގްރޫޕް ތެރޭ އުޅޭ 500 އޯވަ މީހުން އެ ތެރޭގަ ހަމަ ޕާޓިސިޕޭޓް ކޮށްގެން. އެހެންވީމަ، އޭގެ މި އޮޕޮޗުނިޓީތައް ވަރަށް ބޮޑަށް ހުޅުވިގެން ހިނގައްޖެ ދެތޯ؟ އެހެންވީމަ، ތި ވިދާޅުވާހެން ވާހަކައަކީ، މީހުންގެ އެޓެންޝަން ސްޕޭން މި ހުރީ ވަކި، އަނެއް ހުންނަނީ ވަކި ވަރަކަށް ދެތޯ؟ އެހެންވީމަ، މި ހުރިހާ އެއްޗެއްގަ އެންގޭޖް ވާއިރު، އަނެއް މީޑިއާތަކުން ވެސް އަސްލު ހަގީގަތުގަ މިދެންނެވި އެއާ ހަމަވާ ގޮތަކަށް އެކަން ކުރަން ޖެހޭނެ. ދެން ތި ވިދާޅުވާ މައްސަލަ ބޮޑަށް އަނެއް އަންނަނީ އަޅުގަނޑަށް ހީވަނީ، މީހުންގެ ސުރުހީ ބަލާލާފަ ދެން އެހެން ދޫކޮށްލަނީ، މި ތިހެން މިކަމަށް ވެދާނެ. ދެން މި މިސާލަކަށް މި އެނގިވަޑައިގަންނަވާނެ މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ރީޑިން ހެބިޓް ވެސް މި ހުންނަނީ މިހާރު ކުރިން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ބޮޑެތި އަޅުގަނޑު ވެސް އަދިވެސް ވަރަށް ބޮޑަށް ފޮތުން ޕްރިންޓެޑް އެއްޗެއް ކިޔާ ހިތްވާ މީހެއް މީ. އަޅުގަނޑުމެންގެ ޖެނެރޭޝަން މީހުންނަށް އެގޮތް ރަނގަޅުވަނީ ކަންނޭނގެ. އެކަމު މިހާރު ޖެނެރޭޝަން ކުދިން އަޅުގަނޑުމެންގެ ކުދިން އަޅުގަނޑު ފެންނަނީ އޭނަ ގެންގުޅޭ ޓެބަކުން އަނެއް ފޮތް ކިޔާތަން ދޯ. މިދެންނެވި އެ ބަދަލުތައް އައިސް ވަރަށް ބޮޑަށް ދެތޯ؟ އެ އައުމުގެ ތެރޭގަ ވާހަކައަކީ އަނެއް މި ކޮންމެ މީހަކަށް ވެސް އޭނަގެ ބަސް ބުނުމާ، އޭނަގެ އަނެއް އޭގެ ޒާތުގަ އެކި ގޯސް ކަމެއް ވެސް ނޫން ކަންނޭނގެ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާ އެއްޗަކީ މި މެއިންސްޓްރީމްކޮށް ރަޖިސްޓްރީކޮށްގެން ހިންގާ ނޫސްތަކުން މިކަންތައްތައް މިހެން ކުރެވިގެން ނުވާނެ. ދެން އަޅުގަނޑު އެގޮތަށް އެ ޚިޔާލު ފާޅުކުރުމަށް އޮންނަ ދޮރު ހަނިކުރަން ވަކާލާތު ކުރާ މީހެއް ނޫން، އެހެން ކުރާނެ ވެސް މީހެއް ނޫން މީކީ. އެ ފުރުސަތު އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިސާލަކަށް އިންޑިވިޖުއަލް މީހަކު އޭނަގެ ބްލޮގެއް ހިންގަންވީ. އެކަމު އޭނަ ފެންނަ ޚިޔާލުތައް ވެސް އޭނަ ދޭންވީ. އެކަމަކު ދޮގު ހަދާ ހިސާބު އެ މީގެ އިމަކީ އަސްލު. ދޮގު ހަދާ ހިސާބުން އަނެއް ރެގިއުލޭޓަރީ އޮތޯރިޓީން އެ މިސާލަކަށް މި އަޅުގަނޑު ދެންނެވި މި އަޅުގަނޑު އަދި ސާފު ނުވާ އެއްޗެއް މިސާލަކަށް އިންޑިއާގެ މި ޑިޕްލޮމޭޓަކު ވާހަކަ ދައްކާއިރު، މި އެ ޑިޕްލޮމޭޓު މިސާލަކަށް އަޅުގަނޑު ކުޑަ މިސާލެއް ދަންނަވަން. އިނގޭތޯ މީގެ ދުވަސްކޮޅެއް ކުރިން އަނެއް މި އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މިހާރު މި ކީކޭ ދަންނަވާނީ، ބެލްޖިއަމްގަ ހުންނަ ސައުތު ކޮރިއާގެ އެމްބެސެޑަރ އަޅުގަނޑު. އޭނަގެ ވައިފް ނޫނީ އެ ދެ ގައުމު ކުރެ ކޮންމެސް އެއް ގައުމެއްގެ ވާހަކަ އެ ދެ ގައުމު، ބެލްޖިއަމާ ސައުތު ކޮރިއާ. އިނގޭތޯ؟ އެތަނުގެ އެމްބެސެޑަރގެ އަނބިކަނބަލުން މި ކުރައްވާ ކަމަކީ، އަނެއް މި ފިހާރައަކަށް ގޮއްސަ އޭނަ ވައްކަން ކުރަނީ. ވައްކަން ކުރީމަ އެތަނުގެ ޝޮޕްކީޕަރަށް އޭތި ބަސްޓުވަނީ. ބަސްޓުވީމަ އޭނަ، ދެން އެ ދެމީހުން ތެރޭގަ އަނެއް މި، ދެން މި އެމްބެސެޑަރ އަނބިކަނބަލު އޭނަ އެ ކުއެސްޗަން ކުރަން ހެދީ އޭނަ ކަންފަތް ފިލާ ނަގާ ޖަހަން. ޖަހާގެން އެ ޕޮލިސް ކޭހަކަށް ބަދަލުވަނީ. ބަދަލުވީމަ އެކޭ އޭނަޔަށް އެ ޑިޕްލޮމެޓިކް އިމިއުނިޓީގެ ދަށުން އޭނަ ހައްޔަރު ކުރެވޭކަށެއް ނެތް. އެކަމަކު އޭނަ ކުރީ ގާނޫނީ ކުށެއް ވެސް ނެތް ދެއްތޯ. އެހެންވީމަ ދެން މި އަޅުގަނޑަށް ހީވަނީ ބެލްޖިއަމް ސަރުކާރުން މި ދަންނަވާ ސަރުކާރުގެ އެދެނީ އޭނަގެ ޑިޕްލޮމެޓިކް އިމިއުނިޓީ ދަށްކޮށްދޭށޭ. ވާހަކަ ދަށްކޮށްދީފަ އެ މައްސަލަ މިހާރު ޕޮލިސް ކޭހެއް ގޮތުގަ ބަލަމުން އެދެނީ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާ އެންމެ ރަނގަޅު ޕްރެކްޓިސެއް ނޫން. މިސާލަކަށް މި ދަންނަވާ މި ޑެޕިއުޓީ އެމްބެސެޑަރުގެ ވާހަކަ، އޭނަ ޒާތީ ވާހަކަ އަޅުގަނޑު ކޮންމެހެންނަކަށް އިންޓްރެސްޓެއް ނެތް ލިޔާކަށް. އެކަމަކު ލިޔަން ޝައުގުވެރި މީހަކަށް އެ ތެދުކަމަށް ވަންޏަކާ އަޅުގަނޑުގެ އިޝޫއެއް ނޫން އެ ހިސާބުން އަޅުގަނޑު ރޮނގުދަމާ ހިސާބަކީ ކޮބާހޭ އޭގެ ތެދަކީ ދޮގަކީ ދޯ؟ އޭތި އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެހެން ވަރަށް ގިނަ ކަންތައްތައް އެބަ ދިމާވޭ ރާއްޖޭގަ މި ދެންނެވި އޭގެ ދޮގު ތެދު ނޭނގޭ ހިސާބަށް، މި އެ ހަމަ މި ރެގިއުލޭޓަރީ ބޮޑީގެ ވީކް ކަމަކުން ވާ ކަމަކީ އަޅުގަނޑު ދަންނަވާ. އެހެންވީމަ، މި ނޫސްވެރިކަމުގެ އިންތައް އެއީ ހަނިކުރެވެން ވާނެ އެއްޗެއް. ހަނިކޮށްފިއްޔާ އަބަދުވެސް ސްޓޭޓް ބޮޑީއަކުން، ސަރުކާރަކުން އަބަދުވެސް އެއަށް އަތް ބާނާނެ. މިހާރު އަޅުގަނޑުމެން ގަބޫލު ކުރަން ނުވާނެ ދޯ. މިހާރު ސިޔާސީ މީހުން މި ހުރިހާ ރައީސުލްޖުމްހޫރިއްޔާ ހޯމް މިނިސްޓަރ ވެސް ދެން ތިބި ބޭފުޅުން ވެސް. އެމީހުންގެ ޕޮލިޓިކަލް ފޭވަރއަށް އެމީހުން ކަންކަން ބައްޓަން ކުރާނެ. އެހެންވެ އެ އިޚްތިޔާރު އެމީހުންނަށް ހައްދެއް ނެތި ގޮތް ދޭކަމަށް ވަންޏާ އޭތި އެބިއުސް ކުރާނެ. އެއީކީ ސުވާލެއް ކަމެއް ނޫން. ދެން އެކަމަކު އަބަދުވެސް ސަރުކާރެއްގެ ހިންގާ ބަޔަކަށް އެ ގްރޭ އޭރިއާއަށް އިންނަން އަތް ނުލެވޭ ހިސާބެއް އަސްލުގަ. އެހެންވީމަ އެ ބަޔަސް އިންނާނެ އެގޮތަށް. މިހާރު މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ސަރުކާރު. މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ނޭނގޭ އެއްކަމެއް މިސާލަކަށް ދަންނަވާލާނަން އެކޭ. މިހާރު މައުލޫމާތު ދޭ މީހާއަށް ވެސް ވަރަށް ބޮޑަށް އެކި ޖާނަލިސްޓް ކޮންޓްރޯލް ކުރެވިދާނެ. އޭނަ މިސާލަކަށް މައުލޫމާތު ދެނީ ކަމެއްގެ އަނެއް އެއްފަރާތް މި ފެންނަ ގޮތަށް. އަނެއްފަރާތް އޭނަ ހައިޑް ކުރާނެ. އެކަމަކު ޖާނަލިސްޓް އެއާ ވަރަށް ތޫނުވަން ޖެހޭނެ، ކުޅަދާނަވަން ޖެހޭނެ. އޭނަ އެ ކުއެސްޗަން ކުރުމުގެ ތެރެއިން އެބަ ނެރެން ޖެހޭނެ. ދެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ފެންނާނެ އެމެރިކާގެ މި ވައިޓް ހައުސްގެ ސްޕޯކްސް ޕާސަން މިސާލަކަށް ޕްރެސްއެއް ދޭއިރު އެ ވަރަށް ޝާޕް ވާނެ އޭނަ ޕްރެސް ކޮންފަރެންސް ވަރަށް ދާއިރު. އެ ހަމަ ޖާނަލިސްޓް މީހުން ހަމަ ހަޅޭލައްވަ ހުއްޓާ އޭނަ ބޭނުންވާ މެސެޖް އޭނަގެ ކޯލަކަށް އިންނާނެ އެދުވަހު އޭނަ މި ޑެލިވަރ ކުރަން ބޭނުންވާ މެސެޖް ޑެލިވަރ. އަނެއްކޮޅުން އިންނާނެ އެއަށް އަނެއް އޭނަ ދެއްކި ވާހަކަ ޑިފީޓް ކުރުމަށްޓަކާ ނޫނީ އޭގެ އެ ޕޮއިންޓަކީ އޭނަ އިތުރަށް އިންފޮމޭޝަން ހޯދުން އޭގެ އަނެއް ފަރާތް. އޭގެ މިހެން ދަންނަވާނަސް އެ ކޮންމެ ކޭހެއް ވަކި ވަކި ތަފާތުވާނެ. އެ ބައެއް ކަހަލަ ކޭހެއް ގޮތުން ވެދާނެ އޭނަ ވަރަށް ތަންކޮޅެއް މި ދެންނެވި މި ކަމެއް މިސާލަކަށް އިޝޫއެއް ދިމާވީ ޕްރެސް ކޮންފަރެންސް ތެރޭގަ އޭގެ އެއްބައި އޮޅުވާލާ ކަމަށް ވަންޏާ ޖާނަލިސްޓުންގެ ކުޅަދާނަކަމުން އޭތި ނެރެން ޖެހޭނެ. އެހެންވީމަ މި ދަންނަވާ ގްރޭ އޭރިއާ އަބަދުވެސް ސަރުކާރު ހިންގާ ފަރާތަކަށް އޮންނާނެ ކަމަށް ގަބޫލު ކުރަނީ. ދެން ޖާނަލިސްޓުން ކުޅަދާނަކަމުން އޭތި ހޯދަން ޖެހޭނެ އަސްލު. ދެން މި ހިރިގާގެ ވާހަކައިގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފި މި ރެގިއުލޭޓަރީ ބޮޑީތަކުގެ ވާހަކަ. ދެން ހަނދުމަފުޅު ހުންނާނެ ހިރިގާ އަޅުގަނޑުވެސް ކައުންސިލް މެމްބަރުކަން ކުރިއިރު އެ ޒަމާނުގަ 2013ގަ ވެސް މި ބްރޯޑްކޮމްއާ މީޑިއާ ކައުންސިލް މި މާޖް ކޮށްލަން އެހެން ނޫންތޯ މަޝްވަރާ ކުރެވި، އަޅުގަނޑުވެސް ހަމަ ހިޔާލު ހުށަހެޅީމުސް އަދިވެސް އެ އޮތީ މަޖިލީހާ ހިސާބުގަ އެ މާޖް ކޮށްލުން ހަމަ އެންމެ ރަނގަޅު ކަމަށް އަޅުގަނޑަށް މި ހިރިގާ ހަމަ ކުރިން ވެސް އެހެން ނޫންތޯ ފާހަގަކޮށްފަ ވާނީ އޭރުގަ ކައުންސިލްގެ މެމްބަރު ކަމުގަ އުޅުއްވިއިރުގަ ވެސް. ދެން ކިހާ މުހިއްމު ކަމެއްތޯ މި ދެ މުއައްސަސާ މާޖް ކުރުމަކީ ކިހާވަރެއްގެ އިމްޕެކްޓެއް އަންނާނެ ކަމެއްތޯ، މާޖް ކޮށްލުން މީ އެންމެ ރަނގަޅު ކަމެއްތޯ އަދިވެސް ހަމަ ސުވާލު ކޮށްލާ ހިތްވޭ. އާދެ، މިހާރު އެ މާޖް ކޮށްލީމަ، މި މާޖް ކޮށްލުމުން ހުރި އެޑްވާންޓޭޖް ޑިސްއެޑްވާންޓޭޖް ވެސް އެބަހުރި. އެ ކޮންމެ ކަމެއް ވެސް އޮންނާނެ ގޮތްވެސް މެ. އެކަމަ އަޅުގަނޑުމެން ކަހަލަ ރާއްޖެ 4 ލައްކަ މީހުން އުޅޭ ގައުމެއްގެ ތެރޭގަ އަނެއް މި ރެގިއުލޭޓަރީ ބޮޑީތައް 20-30 ބޮޑީ އޮންނާކަށް ނުޖެހޭނެ ކަމަށް އަޅުގަނޑު އެ ސަބަބަށްޓަކާ މާޖް ކުރަންޖެހޭ އެއް ސަބަބަކީ. އަނެއް ސަބަބަކީ އެ ހަރުދަނާ ގޮތެއްގަ ވާހަކަޔަކީ އެކަން ފަންކްޝަން ކުރުން. މިހާރު މީޑިއާ ކައުންސިލްގަ 15 މީހުން ތިބެގެން. ދެން އަޅުގަނޑު ކަންނޭނގެ އޭގެ އަނެއް މި ހާސިލު ކުރާނެ ކޮން ނަތީޖާއެއް ކަމެއް އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެއާ ޚިލާފަށް މިސާލަކަށް ހަތް މެމްބަރުންގެ އަނެއް މި ބޮޑީއެއް މިސާލަކަށް ދެބައި މާޖް ކޮށްލައިގެން އޮވެފަ، ރަނގަޅު އިދާރީ އޮނިގަނޑެއް އޮވެފަ، މި މިސާލަކަށް މި މައްސަލަތައް ބެލޭނެ ގޮތް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވަން އެންމެ ކައިރީގަ ލަންކާގެ މި އޮންނަ މޮޑެލްގެ ވެއްޖިއްޔާ، އަޅުގަނޑު މީޑިއާ ކައުންސިލް އޮންނަ ކަހަލަ މޮޑެލްއެއް އެމީހުން އޮންނަނީ. މީޑިއާގެ މައްސަލައެއް ހުށަހެޅިއްޖިއްޔާ އެމީހުން އިންނަނީ ކޮމްޕްލައިންޓްސް ބޮޑީ ކިޔާ ބޮޑީއަކަށް އެ މައްސަލަ ރިފަ ކުރަނީ. ކުރީމަ އެމީހުން މައްސަލަ ބަލާފަ މި ދަންނަވާ ސްޓޭޓްމަންޓް ނެރެފަ މިކަން އޮތީ މިހެންނޭ ބުނެދެނީ. އެ ހިސާބުގަ ނިމުނީ. ދެން އެހެންވީމަ، އަޅުގަނޑުގެ އޭގެ ތީގެ ބޮޓަމް ލައިނަކީ، އެ ވާހަކަ ރާއްޖެ ކުޑަކުޑަ ގައުމެއްގަ، މީހަކަށް 50,000 ރުފިޔާ، 70,000 ރުފިޔާ ދީގެން އެބިއުސް ކުރުމެކޭ ރައްޔިތުންގެ ސްޓޭޓް ފަންޑްސް ދޯ. އެހެންވީމަ، އެ ތަންކޮޅެއް، އަނެއް، މި ދެންނެވި ބްރޯޑްކާސްޓިން ކޮމިޝަނުގަ 50,000 ރުފިޔާ މުސާރަ ލިބޭނެ، މީޑިއާ ކައުންސިލްގެ މި ދެނީ 5,000 ރުފިޔާ. އޭގެ ހަމަހަމަކަމެއް ވެސް ނެތް. އެހެންވީމަ، އަސްލު ރާއްޖޭގެ މި ފަންކްޝަނަލް ބޮޑީތަކަކީ ހަމަ ޕްރިންޓް މީޑިއާ ހަގީގަތުގަ އަސްލުގެ، އަނެއް ޓީވީތަކަށް ވުރެ މިދަނީ އިލެކްޓްރޯނިކް މީޑިއާ ވުރެ ބޮޑަށް. އެހެންވީމަ، އެވެސް އޭގެ ބެލެންސެއް ނެތް. އެހެންވީމަ، އަސްލު މީގެ ވަރަށް ބޮޑު އަނެއް މި ލޫޕްހޯލެއް މި އިންނަނީ ސަރުކާރު ހިންގާ ފަރާތްތަކުން އަބަދުވެސް އެ ޖާގަ އެހެން ހުޅުވާ ބާއްވާތީ އަޅުގަނޑު ދަންނަވާނީ. އެމީހުންގެ ބޭނުމަކަށް ވަނީ މިސާލަކަށް އަޅުގަނޑު މި އެންމެ ފަހުން ބޭއްވި މީޑިއާ ކައުންސިލް އަޅުގަނޑު ސަންއަކީ ރާއްޖޭގެ ވާހަކައަކީ އަބަދުވެސް އަޅުގަނޑުމެން އެތަނަށް ހަމަ ވަކިވުމާ ހަމަވެސް 1 އޯ 2 ތެރޭގަ ލީޑު ކުރަމުން ދިޔަ ނޫހެއް. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރި މީޑިއާ ކައުންސިލް ގޮނޑިއެއް ހޯދަން. އަޅުގަނޑުމެންނަކަށް ޖާގަ ނުލިބުނު. އެތެރަށް ވަކި ނުފޫޒުތަކެއް ވަނީ. ވަދެފައި މި ދަންނަވާ ގޮތަށް އެ ނުފޫޒުތަކުގެ ތެރެއިން އައިރު އޮތީ ޕްރޮކްސީތަކުން ކޮންޓްރޯލް ކުރާ ބައެއްގެ ތެރޭގަ އެތަން ރެގިއުލޭޓް ކުރާ މެކެނިޒަމް އޮތީ. އެހެން ދެން ކިހިނެއްތޯ މިކަންތައް ކުރަނީ؟ އެހެން އޭތިން ވެސް އަޅުގަނޑު ފެނުނީ މިސާލަކަށް ސަރުކާރުގެ ބައެއް ނުފޫޒުތައް އެތަނަށް ވަންތަން. އެހެންވީމަ، އެހެން ނުވަން، އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ އޯގަނައިޒްކޮށްގެން ކުރާ ކަންތައްތަކެއް ހުންނަނީ. އެކަން އެގޮތަށް ބާއްވަން ބޭނުންވާތީ. އެހެން ނޫންނަމަ، މިސާލަކަށް މިހާރު އޮތް މެކެނިޒަމް ތެރޭގަ އަޅުގަނޑުމެން ދެން އަޅުގަނޑު ކަންނޭނގެ އެތެރޭގެ ފަންކްޝަން ހިނގަނީ. އެކަމަކު މި އެމްޑީޕީގެ 65، އަނެއް 2/3 މެޖޯރިޓީ ޕާލަމެންޓެއް މި އެހެން ވެއްޖެ ހަމަ ގާނޫނު ފާސް ކުރަން ބޭނުންވާނީ ހަމަ ފިއު ސެކަންޑްސް އޭ ބުންޏަސް ރަނގަޅުވާނެ ދެއްތޯ. އެހެން އެކަން ތި ވިދާޅުވާ ކަންތައް ރަނގަޅު ކުރާ ކަމަށް ވަންޏާ ސަރުކާރެއްގެ ވަރަށް ބޮޑު ޒިންމާތައް އެބަދޭ އެކަން ކުރުމުގަ، ކުރެވިދާނެ ކަމުގަ ދެއްތޯ. އެކަމަކު އެހެން ނުވާތީ ދެން މީގެ މި ބްލޭމް މިވަނީ ޖާނަލިސްޓުން، މީޑިއާ. އެވެސް ރަނގަޅު ގޮތެއް ނޫން އަޅުގަނޑު. މިހާރު މި ހިރިގާ ތި ފާހަގަކުރެއްވި ބްރޯޑްކޮމާ މީޑިއާ ކައުންސިލާ މާޖް ކުރެވިއްޖެނަމަ އޭގެ އެޑްވާންޓޭޖްތައް ވެސް އެބަހުއްޓޭ. ނޫސްވެރިންނަށް މިހާރު ހުރި ގޮންޖެހުންތައް މި ދެނެގަތުން ވެސް ފަސޭހަ ވެގެން ދާނެ އެހެން ނޫންތޯ؟ މިހާރު މި އުޅެނީ މި ބައެއް ފަހަރު ނޫސްވެރިޔާ ވެސް އުނދަގޫ ބްރޯޑްކޮމުން ފިޔަވަޅެއް އަޅާފަ، މީޑިއާ ކައުންސިލުން ފިޔަވަޅެއް އަޅާފަ، އަނެއްކާ މިނިސްޓްރީއަކުން ފިޔަވަޅެއް، އަނެއްކާ މިނިސްޓްރީތަކުން ފިޔަވަޅު އަޅަން ފަށާފަ، މިނިސްޓްރީއަކުން ފިޔަވަޅު އަޅާފަ، އަނެއް ނޫސްވެރިޔާ ވެސް ސީދާ މި ވާނުވާ ނޭނގި ހިސާބު ބައެއް ފަހަރު އެބަދޭ އެހެން ނޫންތޯ؟ ދެން ނޫސްވެރިން ކޮންޓްރޯލް ކުރުން ވެސް ބައެއް ފަހަރު މި ބައެއް ގައުމުތަކުގަ ކުރާ ކަމެއް. ރާއްޖޭގެ ވެސް މި ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ ކަމެއް. މިހާރު އެ ސަގާފަތް މި ކޮންމެސް ވަރަކަށް ގޮސް ދެން ރާއްޖޭގަ މި ގާނޫނާ ގަވާއިދުތަކުގެ ތެރެއިން މި ކަޅާހުދުން ލިޔެފަ އޮތްގޮތުން ވެއްޖެޔާމު އަޅުގަނޑުމެންނަށް ހަމަ ނޫސްވެރިންނަށް އެހެން ނޫންތޯ މިނިވަންކަން އެބައޮތް. ދެން މި މާޖް ކޮށްލީމަ ނޫސްވެރިންގެ މަސައްކަތަށް ކިހާ ވަރަކަށް ފަސޭހަ ވެގެން ދާނެތޯ؟ އެޑްވާންޓޭޖަކީ ކޮބައިތޯ، ޑިސްއެޑްވާންޓޭޖަކީ ކޮބައިތޯ ނޫސްވެރިންނަށް އޭގެ ޒާތުގަ؟ އާދެ، މިހާރު މާޖް ކޮށްލާއިރުވެސް މީގެ އަނެއް ވިސްނަން ޖެހޭ ދެ ޕޮއިންޓެއް އެބަ. އެއް ޕޮއިންޓަކީ މިސާލަކަށް އަނެއް މާޖް ކުރުމަކީ އަދި އެއީކީ ހައްލެއް ނޫން ދެއްތޯ. މާޖް ކުރާ މެކެނިޒަމް އެ މިހާރު މާޖް ކުރާ ރައްޔިތުން މަޖިލީހުގެ އަނެއް މި މަޖިލީހު ފުލް ކޮންޓްރޯލް ލިބޭ ގޮތަށް މާޖް ކޮށްފިއްޔާ. ދެން އެހެން ވެއްޖިއްޔާ މީޑިއާގެ މިނިވަންކަން ހިސާބުން އެ ދިޔައީ. އެހެންވީމަ އެހެނެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭގަ 100% ތިބެން ޖެހޭނެ މީޑިއާ މީހުން، އަދި ހާއްސަކޮށް މީޑިއާގެ ސީނިއާ މީހުން ރެޕްރެޒެންޓް ކުރާ ބޮޑީއެއް ރެގިއުލޭޓް ކުރާ ހުންނަން ޖެހޭނެ. ދެން އެހެން ނުވާ ހާލަތެއްގަ މިސާލަކަށް މައިނޯރިޓީއެއް މި ރައްޔިތު މަޖިލީހުގެ ރެޕްރެޒެންޓް ވާގޮތަށް އޮތުން އަދި ނޫނިއްޔާ އާއްމު ވާގޮތަށް އޮތުން އެއީ އެވެސް އެ ބެލިދާނެ ގޮތެއް. އެހެންވީމަ މި މާޖު ކުރާ ގޮތް، މާޖުގެ މި އެ ކޮމްޕޮޒިޝަން އޮންނަ ގޮތެއް މީގެ ކައުންޓް ކުރާނީ އަސްލު. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އަސްލު މިހާރު އޮތް ދެ ބޮޑީގެ ތެރެއިން އެއް ބޮޑިއަށް މި ތިބެނީ އެމީހުން ހަތް މީހުން ލާފަ، އެމީހުންގެ ތެރެއިން މީހަކަށް 50، 60 ހާސް މުސާރަ ދީފަ، ކާރު ދީފަ، އެ ކޮންކަމެއް އެ ކުރަނީ؟ އަނެއް ދައުލަތުގެ ވާހަކަ ސްޓޭޓް ފަންޑެއް ނަހަމަ، މި ޓެކްސް ޕޭޔާސް ފަންޑްތަކެއް ނަހަމަ ގޮތުގަ ބޭނުން ކުރަނީ ނޫން ހެއްޔޭ؟ އެހެންވީމަ އެއީ ސަރުކާރެއްގެ އަތްމަތީގަ ނޫން އެކަން މި އޮތީ. އެކަން ރަނގަޅު ކުރަން. ކީއްވެ އެކަން ރަނގަޅު ނުކުރަނީ؟ ދެން ރަނގަޅު ނުކުރީމަ އޭގެ އަލްޓިމޭޓް ނަތީޖާއަކީ ރައްޔިތުންނަށް މިކަހަލަ ތަކްލީފު ދޮގު ތެދު ނޭނގޭ ހިސާބަށް ކަންތައްތައް އައުމެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ އޭގެ ޒިންމާ އުފުލަން ޖެހެނީ އަނެއް ހަމަ މި އަބަދުވެސް އަނެއް މީޑިއާ ފަރާތްތަކުން ވެސް ވާހަކަ ސިޔާސީ މެކެނިޒަމެއްގެ ތެރޭގަ އަބަދުވެސް ހަމަ ސިޔާސީ މީހުން އޭތި އެ ދަނޑި ބާނާނެ އަސްލުގަ ދެއްތޯ. އެހެންވީމަ އެ ބޭނުން ނުދިނުމަށްޓަކާ ތާ މި ދައުލަތުން ރައްޔިތުންގެ އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށްޓަކާ ތާ މި ދައުލަތުގެ ޓެކްސް ޕޭޔާސް ފަންޑު އަނެއް މި އިންސްޓިޓިއުޝަން އުފައްދާ މި އޮންނަނީ. އެ އިންސްޓިޓިއުޝަންތައް އަނެއް ފެއިލްވާ ކަމަށް ވަންޏާ އެ ވަރަށް ބޮޑު މައްސަލައެއް އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު ވާހަކައަކީ ތި ދެތަން އެއްކޮށްލުމަކީ އޭގެ ޒާތުގަ އެހެން ވަރަށް ބާރަށް ލަވަޖަހާ ބެރުޖެހިޔަސް އެއީކީއެއް ނޫން. އެއްކޮށްލާއިރު މިދަންނަވާ ގޮތަށް މި އެންމެ ގާތްކުރާ މޮޑެލަކީ މީޑިއާ ކައުންސިލްގެ މޮޑެލް. އާދެ. ހިރިގާ ގަބޫލުފުޅު ކުރައްވަންތޯ ރާއްޖޭގެ މީޑިއާ ކައުންސިލް މިނިވަން މުއައްސަސާއެއްކަމަށް؟ ހޯމް މިނިސްޓްރީ ދަށުގަ މި އޮންނަނީ. އެހެންވީމަ ހައްތާވެސް ސުވާލު އުފެދޭ. ކީކޭތޯ؟ މި ރާއްޖޭގެ މީޑިއާ ކައުންސިލް މިނިވަން މުއައްސަސާއެއްތޯއޭ އުފެދޭ ސުވާލަކީ. އަދިވެސް ހަމަ ވަކި މިނިސްޓްރީގެ ދަށުގަ އެހެންނޫންތޯ މި އޮންނަނީ؟ އެ މިނިސްޓްރީގެ ދަށުގަ އޮތުމަށްވުރެ އޭގެ މިނިވަންކަން ގެއްލޭ އެންމެ ބޮޑު މައިގަނޑު ސަބަބަކީ، އަނެއް މިދެންނެވި އެތަން ކޮމްޕޮޒިޝަން އޮންނަ ގޮތާ އެ އިލެކްޝަން ޕްރޮސެސް އިންނަ ގޮތް. އެ އިލެކްޝަން ޕްރޮސެސް އިންނަ ގޮތުން ވެއްޖެ މިދެންނެވި ދާއިގެ ޕްރޮކްސީތަކަކުން އައިސް ރަޖިސްޓްރީ ނުކުރާ، ރަޖިސްޓްރީ ކޮށްފަ ފަންކްޝަން ނުކުރާ ނޫސްތަކަކުން މީހުން އެތަނަށް ނޮމިނޭޓް ކޮށްގެން އެ މީހުންގެ މި އެކަކު ގެނެސްފާނެ 40، 50 ޕްރޮކްސީ ގެނެސްގެން އޭނަ ބޭނުންވާ ސެޓަޕެއް އެތަނަށް ލާފާނެ. މިހާރު މީޑިއާ ކައުންސިލަކީ އެހެން އޮތް އެއްޗެއް. އެހެންވީމަ އެކެ މީޑިއާ ކޮމިއުނިޓީގެ ޓްރަސްޓް މި ހުންނަ ކަންނޭ. އެހެންވީމަ އެ މީޗި ރަނގަޅު ކުރުމުގެ ބާރު އޮތީ މިދެންނެވި ސަރުކާރަށް ނޫން. ދެތޯ؟ އަނެއް މި އަޅުމެންނަށް މިކަމުގަ ލޮބީ ކުރެވިއްޖެ، ވަރަށް ވާހަކަ ދެއްކިއްޖެ، ވޭތުވެދިޔަ 10 އަހަރުވެސް ވާހަކަ ދެއްކިއްޖެ، 15 އަހަރުވެސް ވާހަކަ ދެއްކިއްޖެ. ދެން މި މީޑިއާ ކައުންސިލް ފުރަތަމަ އަނެއް ޔުނެސްކޯގެ އަނެއް މި އެކްސްޕާޓެއްގެ އެހީގަ މީޑިއާ ކައުންސިލްގެ ގާނޫނު ޑްރާފްޓް ކޮށްފަ. ދެން އޭރުވެސް އޭގެން ލޫޕްހޯލުގަ ބެހޭގޮތުން މިދެންނެވި އެކްސްޕާޓާ އަޅުމެން ކުއެސްޗަން ކުރީމަ އޭނަ ބުނި ދެން އޭރު މި ހިސާބަށް ރާއްޖޭގެ ހުރިހާ ގިނަ މީޑިއާތަކަށް ފުރުސަތު ލިބޭ ގޮތަށް އެ 15، ނަޝީދު ސަލްމާންތަކެއް އެ ކުރީގެ މެމްބަރ ނަޝީދު މިދެންނެވި ވާހަކަ ދެއްކީމަ ވިދާޅުވި މި ވާހަކަ އޭރު މި މެކަނިޒަމް ފެށިއިރު އެ އަދަދު ބޮޑުކުރީ އޭގެ އޭރު ގިނަ މީޑިއާތަކުން ރެޕްރެޒެންޓް ކުރުމަށް ފުރުސަތު ލިބޭނެ ހެއްޔޭ؟ އޭރު އެ މީހުންގެ އަނެއް ސްޓޭކް އިންނާނެ ހެއްޔޭ ޑިސިޝަން މޭކް ކުރަން؟ އެކަމަކު އެހެނެއް ނޫންތާ މި އަސްލު މި ވަނީ. އޭގެ ބަދަލުގަ މި ވާގޮތަކީ އަސްލު އޭގެ ޕްރޮކްސީތަކެއްގެ މައްޗަށް ތާ މުޅި އިންސްޓިޓިއުޝަން މި ބިލްޑް ވަނީ. އެހެންކަމަށް ވާނަމަ އޭގެ އާޚިރު ނަތީޖާ ގޯހެއް ނޫންހޭ؟ ދެން މިހާރު މި ކަންކަން ހިނގާ ގޮތުން ރެގިއުލޭޓަރީ ބޮޑީއާ ދޭތެރޭގަ އިތުބާރު، ހިލްގާއަކީ ނޫސްވެރި، އެހެން އިތުބާރު އޮތް ކުޑަވެފަ އެހެން ނޫންތޯ މި ބްރޯޑްކޮމްގެ މެދުގަ ބައެއް ފަހަރު އިތުބާރު ގެއްލޭ އާންމު ރައްޔިތުންގެ ތެރޭގަ ކަންކަން ހިނގާ ގޮތުން. ދެން މިހާރު ނޫސްވެރިކަން، ނޫސްވެރިން ކުރާ ގޮތުން ނޫސްވެރިންނާ މެދުވެސް ބައެއް ފަހަރު އިތުބާރު ގެއްލޭ ގޮތް އާންމުންގެ ތެރޭގަ އެބަވޭ. މިކަންކަން ރަނގަޅު ކުރާނީ ކިހިނެއްތޯ މިއޮތް ހާލަތު؟ ވަރަށް ސިމްޕަލް ކަމެއް ރަނގަޅު ކުރަން. ހައްލު ކުރެވޭނެ ގޮތެއް އެބަ އޮތްތޯ؟ ވަރަށް ސިމްޕަލް ރަނގަޅު ކުރަން. އިނގޭތޯ؟ މިދެންނެވި މިސާލަކަށް ތި ވިދާޅުވާ ދެ ފަރާތަކީ މިސާލަކަށް ސަރުކާރެއް މީޑިއާ ވެސް އޭގެ ޒާތުގައި މީހުންގެ މިދެންނެވި މި ޕޮލަރައިޒް ވެފައި އެންވަޔަރަމަންޓެއްގެ ތެރޭ ޚާއްޞަކޮށް ސިޔާސީ ޕާޓީތަކުގެ އިންފްލުއެންސް ތެރެއިން ހިނގާއިރު އެ ނުފޫޒު އަންނާނެ. އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އެ މި ކޮންމެ ބަޔަކު މި ވެރިކަމަށް އަންނަ، ވެރިކަމަށް އައިސް އެމީހުންގެ ބޮއްފަތް ބޮޑު ކުރަން މަސައްކަތް ކުރާ އިރު ކުރުމުގެ ތެރޭ އެ ނުފޫޒުތަކުން އެއްކިބައެއް ނުވެވޭނެ އަޅުގަނޑު. އެހެންނަމަވެސް އަނެއް ވާހަކަ އެހެންވީމަ އަޅުގަނޑުމެން ދައުލަތަކުން ސްޓޭޓް މިދެންނެވި އަނެއް ސްޓޭޓް ފަންޑަކުން ރެގިއުލޭޓް ކުރުމުގެ މެކެނިޒަމެއް ގާއިމް ކުރަން. އެ އަނެއް ޓެކްސް ޕޭޔަރސް ފަންޑްސް، އެ ޓެކްސް ޕޭޔަރސް ފަންޑު އޭތި ޔޫޓިލައިޒް ކުރާ ގޮތުން އޭތި ރައްޔިތުން އެ ސުވާލު ނުއުފައްދާ ކަމަށް ވަންޏާ ނޫނީ އެ ލޮބީ ނުކުރާ ކަމަށް ވަންޏާ ދެން އަބަދުވެސް މިހާރު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ވެއްޖެ މިހާރު މި އޮންނަ ގޮތުން ވެއްޖެ މީޑިއާ އަގުވައްޓާލާފަ އަނެއް މީޑިއާ ކައުންސިލް މި މެކެނިޒަމްގެ ތެރޭ ބޭއްވީމަ ހަމަ ސަރުކާރަށް ވަރަށް ފައިދާ. އޭރުން މި ތި ވިދާޅުވިހެން ބްލޭމް ވަނީ މީޑިއާ ނޫން. އެކަމަކު އަޅުގަނޑު ދެން ތި ވިދާޅުވާ މި ރެގިއުލޭޓަރީ ބޮޑީ އޭގެ ޒާތުގަ އޭގެ ގާނޫނީ މިންގަނޑުތެރޭގަ ފަންކްޝަން ކުރާ ނަމަ، އޭގެ މީހުންގެ ޓްރަސްޓް މީޑިއާ ވެސް އޮންނާނެ. ދޮގު ހަދާ ކަމަށް ވަންޏާ އެޔަށް އެމީހުންނަށް އެނގޭނެ އޭގެ އެ ޕޭ ކުރަންޖެހޭ ރެމެޑީއެއް އެބައޮތްކަން. އެހެންވީމަ، އެހެން ނުވާނީތޯ؟ އެ ހިސާބުން ދަންނަވަން ފިޔަވަޅު އެޅުމަކީ ހިފާ ހައްޔަރުކޮށް. ދެން ހިރިގާ ތަކުރާރުކޮށް ފާހަގަކުރައްވާފަ. ކުރިއަށް. މި ހިރިގާ ތަކުރާރުކޮށް އެބަ ފާހަގަކުރައްވާފަ މި ހިރިގާ ކަންބޮޑުވުން މި މީޑިއާ އިލެކްޝަންގެ، މީޑިއާ ކައުންސިލްގެ އިލެކްޝަންއާ ބެހޭ ގޮތުން އެ މިހާރު ދާ ގޮތް އެހެން ނޫންތޯ ތި ޕްރޮކްސީއާ ކަންތައްތައް. މި ހިރިގާ ދެކޭ ގޮތުގަ ކިހިނެއް އެ އިންތިހާބު މި ރަނގަޅުކޮށްލެވޭނީ، ރަނގަޅު ކުރެވޭނީ؟ އަދި އެކަން ރަނގަޅު ކުރެވޭނެ ގޮތަކީ މިސާލަކަށް އަނެއް މި އޭގެ ބަލަންވީ އަނެއް މި މިހާރު މިސާލަކަށް މީގެ ރަނގަޅު މޮޑެލެއް ކަންނޭނގެ މި އޮތީ މި ލޯޔަރުންގެ އޮންނަ ބޮޑިއަކީ ކޮބާ ކިޔަނީ؟ ލޯ ފާމްސް ދެތަ ކީކޭތަ ކިޔަނީ؟ ބާ ކައުންސިލް. ބާ ކައުންސިލް. ބާ ކައުންސިލްގެ އޮންނަ މޮޑެލަކީ އަނެއް ފުދޭވަރަކަށް ރަނގަޅު ގޮތަކަށް އިންނަ މޮޑެލެއް އަޅުގަނޑު ވަނީ. ދެން އަނެއްކަމަކީ އަޅުމެން މީޑިއާގެ ތިވާ ވިދާޅުވާ ވާހަކަ ގެންނަ ކަމަށް ވަންޏާ، އަނެއް މި މީޑިއާ ކައުންސިލްގެ ވާހަކައަކީ އިލެކްޓްވާން މި ޖެހެނީ ފަންކްޝަނަލް މީހުން. ވާހަކައަކީ މިހާރު ހަމަ، މިހާރު ވެއްޖެ ރަޖިސްޓްރީ ކޮށްފަ އޭތި ފަންކްޝަން ނުކުރިޔަސް، މިސާލަކަށް އަޅުގަނޑު އެކެކު ނަމުގަ އަޅުގަނޑު އެބަ ފެނޭ 20، 30 މީޑިއާ ރަޖިސްޓްރީ ކޮށްފަ. އެން ރަޖިސްޓްރީ ކުރުމަށް ހޯދަސް އޮންނަން ޖެހޭނެ އެކި މައްސަލައެއް ނޫން. އެކަމު އޭގެ ވޯޓިން ރައިޓް ދީގެން ނުވާނެ ދެތޯ އެ. އަޅުގަނޑު ގަބޫލުކުރާ އޭގެ މީޑިއާ ރަޖިސްޓްރީ ކޮށްފަ އޮތުމަކީ ވޯޓިން ރައިޓް ދިނުމެއް ނޫން. ދެން އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ކުރިން ހަމަ ވަރަށް އެޑްވޮކޭޓް ކުރިން އަދި ލޮބީވެސް ކުރި އެއްޗެއް. މިސާލަކަށް އިންތިހާބެއް އައުމުގެ މިހާރު މިސާލަކަށް ޕާޓީތަކުން ވެސް މިހެން ބުނަނީ ތިމަންނަމެންގެ ޕާޓީގެ ވޯޓު ދެވޭނީ މިތަން މަސް ކުރިން ރަޖިސްޓްރީ މެމްބަރުން ގޮތަށް ވެފައި ތިބެ. މާނައަކީ އިންތިހާބަށް އިއުލާނު ކުރީމަ ރަޖިސްޓްރީ ވާ ފަރާތަކަށް އޭގެސް ދެވިދާނެ މުއްދަތެއް މިއަން މުއްދަތެއްގެ ކުރިން ރަޖިސްޓްރީ ކުރި ފަރާތަކަށް ތިމަންނަމެން ވޯޓިން ރައިޓް ވާގެން. ދެން އެ މުއްދަތު ތެރޭގަ ތިމަންނަމެން އަނެއް އެ މީޑިއާއަކުން ނޫހާ ހަބަރާ ރިޕޯޓާ މި ރާއްޖެ ގެނެސްދިނުމުގަ ހުންނަން ޖެހޭނެ ހިސްޓްރީއެއް. ނޫނީ އޭގެ ހުންނަން ޖެހޭނެ މިދެންނެވި އެ ވާހަކައަކީ މި އެއްޗިހި ޑެއިލީ އަޕްޑޭޓް ކުރެވޭ. އެކަހަލަ އުސޫލުތަކެއް ގާއިމް ކުރެވިދާނެ. ކުރީމަ ދެން އޭތި ސްކްރީން އެއް އަންނާނެތާ، އޭގެ ހަމަ ލިމިޓޭޝަނެއް އަންނާނެތާ. މިހާރު 200-300 މީޑިއާގެ މައްޗަށް އޭރު އޮންނަ އިރު މިސާލަކަށް އެޓްލީސްޓް 20، 30، 50 ޕާޓީތަކަށް ވިޔަސް އޭތި މައްސަލައެއް ނޫން. އޭރުން މި ރަނގަޅު ގޮތުގަ ފަންކްޝަން ކުރަމުންދާ މީޑިއާތަކަށް އެ ވަރަށް ބޮޑު އެހެން ނޫންތޯ މި ޑިސްއެޑްވާންޓޭޖް. އެއީ ހަމަ އެއްގޮތަކަށް ވެސް މި ފަންކްޝަން ނުކުރާ މީޑިއާތައް ބައެއް ފަހަރު ޕްރޮކްސީ ބޭނުންކޮށްގެން ވޯޓު ދީފަ އެބަހުރޭ. އެހެން ނޫންތޯ؟ އެ މައްސަލަ ވެސް އެބަހުރޭ. ބައެއް ނޫސްތަކަށް ހައްގު ގެއްލިގެން ނޫންތޯ އެ ދަނީ؟ އެ ވާހަކަތައް މި ދެންނެވީ ދެއްތޯ؟ ދެން އަދި އެހެން ވާހަކަ އިނގޭތޯ ހިރިގާ. ދެން ތި ވޯޓު އަޅުގަނޑުވެސް ވަރަށް ގިނަ ބޭފުޅުން ގުޅުއްވާ ވޯޓު ހޯދަން ތި އިންތިހާބު ތެރޭގަ. ދެން އަޅުގަނޑުވެސް ހަމަ ބަލާލި ހޯމް މިނިސްޓްރީގަ މި އޮންނަ ރަޖިސްޓްރީ ދަފްތަރު މި ބަލާލި. ނޫސްވެރިންގެ ދެ ދަފްތަރެއް އޮތް. އޭގަ ދެން އެޑިޓަރުން ދެން ހިރިގާ ތި ފާހަގަ ކުރި ގޮތަށް މި އެތައް ނޫހެއްގެ އެޑިޓަރ، އަޅުގަނޑު އަޅައިގަތީ އެޑިޓަރު. އަޅުގަނޑު އެންމެ ނޫހެއްގެ އެޑިޓަރުކަން މިހާރު މި ކުރަނީ. ކުރާއިރު އަޅުގަނޑަށް ވަރަށް ދަތި އުނދަގޫ އެޑިޓަރެއްގެ ޒިންމާ ނަގަން ވަރަށް އުނދަގޫ ހާލަތެއް އާދެ. ދެން ލިސްޓަށް ބަލާލީމަ މި ފެންނަނީ މި އެއް އެޑިޓަރެއް ވަރަށް ގިނަ ނޫހުގެ އެޑިޓަރު ކަމުގަ މި އޮންނަނީ. ދެން އަޅުގަނޑު މި ދޭތެރެއިން މި އަޅުގަނޑު ހަމަ ގުޅާލިން މި ކުއްޖަކާ މި އަޅުގަނޑު މި އެޑިޓަރަކު ހޯދާތީ އަޅުގަނޑުގެ ނޫހަށް. ދެން އެކަމު ތިބޭފުޅާ އެހެން ނޫހެއްގެ އެޑިޓަރު ކަމުގަ އޮތީމަ އަހާލަން ވެގެންނޭ ވެދާނެތޯއޭ. ވިދާޅުވި ބައްލަވާ ވަރަށް ކުރީގެ ބޭފުޅުން ނޫސް ރަޖިސްޓްރީ މި ކޮށްލަން ވެގެން ތިމަންނާ ކައިރި ބުނުމު ތިމަންނަ ސިޓީއެއް ދިނިއްޔޭ. އޭގެ މާނައަކީ އެ ނޫސް ހިނގަމުންދާއިރުގެ ނޫހުގެ އެޑިޓަރުކަން ކުރަނީ ރަޖިސްޓްރީ ވެފަ އޮތް އެޑިޓަރެއް ނޫނޭ. އެ ވަރަށް ބޮޑު ލޫޕްހޯލެއް އަސްލު ހަގީގަތުގަ. ދެން ހަމަ އެގޮތަށް ދިމާވާ ކުރިން ދުވަހެއްގަ މި މިހާރު އަލަށް އިންތިހާބުވެގެން ދިޔަ ރަށެއްގެ ކައުންސިލް ރައީސަކާ އެކު މި ހަމަ އެ ލިސްޓުން އަޅުގަނޑު އެޑިޓަރުގެ ނަމުގަ އޮއްވަ ފެނުނު. ދެންނެވިން ކައުންސިލްގެ ރައީސްކަން ކުރުމަށް އެޑިޓަރުކަން ކުރެވޭނެތޯ؟ ވިދާޅު ނޫނޭ، އެ ރަޖިސްޓްރީ ކުރަން ތިމަންނާ ކައިރި ތިމަންނަ މިރޭ ނޫހެއް ގުޅުން ބުނެލީމަ ތިމަންނަ ކޮށްދިން ކަމެކޭ. މިކަމާ އެބަ ސުވާލު އުފެދޭ. އެޑިޓަރުން އޭގެ ޒާތުގެ އެޑިޓަރަކީ ވަރަށް ބޮޑު ޒިންމާއެއް. ޒިންމާއެއް އެހެން ނޫންތޯ؟ ނޫސް ރަޖިސްޓްރީ ކުރާ އެޑިޓަރެއްގެ ސިޓީ ބޭނުން ވަނީ ކޮންމެސް ކަމެއް ވެގެނެއް ނޫންތޯ؟ އެހެން އެއާ ދޭތެރޭ ހިރިގާ ވިދާޅުވަނީ ކީކޭތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާތީ އޭގެ ޒާތުގައި ހަމަ މިހާރު ހަމަ ސެލްފް ރޯންގް. އަޅުގަނޑުމެން ކައިރި ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާނެ ތިމަންނަމެންގެ ނޫސް ރަޖިސްޓްރީ ކޮށްލުމަށްޓަކާ އެޑިޓަރު އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނުވާނެ. އެހެންވީމަ އެ އަނެއް ވަރަށް ނުބައި ޕްރެކްޓިސްއެއް އަޅުގަނޑު ދަންނަވާނެ. އެގޮތަށް ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެއީ. ދެން އެޑިޓާސް ގިލްޑް ހިރިގާ މިހާރު އުފައްދަން ތިބި އެޑިޓާސް ގިލްޑުން މިކަން ބައްލަވަންތޯ މިކަމަށް މި ގޮތެއް ހަދަންޏާ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ވިސްނުން ހުރީ ކިހިނެއްތޯ މިކަމުގަ؟ އަސްލު އަޅުގަނޑުމެންގެ މެންޑޭޓް މިސާލަކަށް ހިރިގާ، މިސާލަކަށް ލެޓްސް ސޭ ސަން، ވީ މީޑިއާ، މީޑިއާ ގްރޫޕްސްތައް، މީޑިއާ ހައުސްތައް އެބައުޅޭ. މީޑިއާ ހައުސްއަކުން އެ ހިންގާ ނޫހެއްގެ އެޑިޓަރުކަން އެއްބޭފުޅަކަށް ކުރެވިދާނެ، ގަބޫލު ކުރެވޭ ކަމެއް. އެކި ނަންނަމުގެ އެކި އަތޮޅުތަކުގަ އެކި ނަންނަމުގަ އެއް އެޑިޓަރެއް އެބަހުރޭ. މީގެ ބޮޑަށް މަސައްކަތް އެޑިޓަރުކަން ކުރުމެއް ނޫން. މި އެޑިޓަރ ކަމުގެ މަސްއޫލިއްޔަތު މި އެއްބަސް ވެފަ އޭގެ ޒިންމާ އަދާ ނުކުރުން. އޭގެ އެޑިޓަރު ޒިންމާ އަދާ ނުކުރެއްވީމަ ރާއްޖޭގެ ހުރިހާ ނޫސްވެރިން އެޑިޓަރުން ނޫންތޯ މީގެ މައްސަލަ މި އަންނަނީ؟ ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ޒީނަތު. އޭގެ އަނެއް ސުވާލެއް ވެސް ނެތް ދެއްތޯ. އޭގެ ވަރަށް އަންއެތިކަލް ކަމެއް އެ ކުރަނީ އަސްލު. އަނެއް މި އަޅުގަނޑަށް ހީވަނީ އަނެއް މި ފުރަތަމަ ކަމަކަށް އެ ހޯމް މިނިސްޓްރީގެ އޭގެ މެކެނިޒަމް މިދަނީ ދަރު އޮންނަ އޮތުން ކަންނޭނގެ ތީގެ މައިގަނޑު މައްސަލައަކީ. އެއީ އެމީހުންނަށް އެނގޭނެތާ އެއް ނޫހެއްގަ ރަޖިސްޓްރީ ކޮށްފަ ހުންނަ މީހެއްކަން އަނެއް ނޫހުގަ މި ރަޖިސްޓްރީ ވަނީ. އެ ހާލަތުގަ އެމީހުން ބުނަންޖެހޭނެ އަނެއް މި ނޫނެކޭ ތިހިނެއް ނުވާނެ. ކަލޭ ވާހަކައަކީ ތި ވިދާޅުވާ މިސާލަކަށް އަނެއް ސަންގެ ދަރުން ނެރުނު ބައިވަރު އައުޓްލެޓްތަކުގެ އެޑިޓަރަކީ އަޅުގަނޑު. އޭގެ މައްސަލައެއް ނެތް. އެއް އަމްބްރެއްލާއެއްގެ އެއް ފޯކަސްއަކަށް ނެރޭ ބައެއް ވެވިދާނެ. އެހެންނަމަވެސް އެއާ ނުގުޅޭ އެއްވެސް ރިލޭޝަނެއް ނެތް ބައެއްގެ ނޫހެއްގެ އެޑިޓަރުކަން އޭނަ ކޮށްގެން އޭނަ މަސްއޫލިއްޔަތު އަދާ ނުކުރާ އޭނަ ޒިންމާ ނުވާ ގޮތަކަށް މިހާރު އެޑިޓަރެއްގެ ބޭނުމަކީ އޭގެ ކޮންޓެންޓަށް ޒިންމާވުން ދެއްތޯ. އެހެންވެ އެ ކޮންޓެންޓަށް ޒިންމާ ނުވާ އޭނަގެ ބެލުމުގެ ދަށުން އެއްތަނަކަށް އެ ހުއްދަ ދޭ ކަމަށް ވަންޏާ އެކި އަނެއްކާވެސް މި ދެންނެވުނީ މި ރަޖިސްޓްރީ ކުރާ ފަރާތުން ހަދާ ބޮޑު ބޮޑު މިސްޓޭކެއް ދެއްތޯ އަސްލު. އެހެންވެ އެ ހިސާބުން އެ ދޮރު ބަންދުވާން ޖެހޭނެ އަޅުގަނޑު ތީގެ ކުރަން. މާނަ ކޮންމެހެން ވާހަކަ ދައްކަން ޖެހޭ ވާހަކަ ވެސް ނޫން. އެއީކީ ހަމަ ވަރަށް ނުބައި އުސޫލެއް އެއީ. ވަރަށް ދުވަސްކޮށް ހިރިގާ ދިމާ ވަރަށް ގިނަ މި ނޫސްވެރިކަމުގެ ދާއިރާ ގުޅުން ހުރި ވަރަށް ގިނަ ވާހަކަ ދައްކަން އެބަހުރި. ނަމަވެސް މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. ހިރިގާ ވަގުތު ދެމުން ނިންމާލަން. ދެން މި ވަގުތުގަ ހިރިގާ ހަމަ ނޫސްވެރިކަމުގެ ދާއިރާއާ އަދި އެހެނިހެން ގޮތްގޮތުން ހުރި ކަންކަން ގޮންޖެހުންތައް ފާހަގަކޮށްލަން ފުރުސަތު ދޭނަން. ކުރިއަށް ގެންދަވާ. ޒީނަތު ތިދެއްކި ވާހަކަތަކަށް އަނެއް ޖުމުލަކޮށް އަޅުގަނޑުމެން ވާހަކަ އަޅުގަނޑު ސަންގަ ހުރެފަ އަޅުގަނޑު މިހާރު ވަކިވި. އަޅުގަނޑުމެން އަނެއް ވާހަކަ ރާއްޖޭގެ ސީނިއަރ ޖާނަލިސްޓުންގެ ގުރޫޕުން ހަމަ ނޫހެއް އުފެއްދުމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ މައިގަނޑު ފޯކަސްއަކީ އަޅުގަނޑުމެން މިދަންނަވާ ތަހުޒީބީ ގޮތެއްގަ ނޫސްވެރިކަން ކުރުން. ދެން އެ ދޮރުތަކަށް ހުރި، އެ މަގަށް ހުރި ދޮރުތަކުގެ ފުރުސަތު ކުޑަވާ ތަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފެންނާތީ، އަޅުގަނޑު ވާހަކައަކީ ހުންނަ މަގާމުވެސް ދޫކޮށްފަ، އައިސް އަޅުގަނޑުމެން މި މަސައްކަތް މި ފައްޓަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް އުއްމީދު ކުރަން މި ދަންނަވާ ގޮތަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ރަނގަޅު ނަތީޖާއެއް ލިބި، އަނެއް ވާހަކައަކީ ޕްރޮފެޝަނަލް ނޫސްވެރިކަމަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވޭނެ ކަމަށް އަދި އެ ތަފާތު ގޮތަކަށް އެކަން ކުރެވޭނެ ކަމަށް ވެސް. އިނގޭތޯ؟ އެހެންވީމަ ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ އެ އަޅުގަނޑުމެން ވާހަކައަކީ އޭގެ އެއްފަރާތްވެ ނުތިބެ، އެއްފަރާތްވެ ނެތީމޭ، އަނެއް ވާނެ ގޮތަކަށް ވާން ދޫކޮށްލާ. ދެން އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ އަޅުގަނޑުމެން އޭގަ ރަނގަޅު ގޮތަށް އެކަން ކުރަން މަސައްކަތް ކުރުން. އެހެންނަމަވެސް، އަނެއް މި ޓެކްސް ޕޭޔާސްގެ ފަންޑްސް ބޭނުންކޮށްގެން ކަންތައްތައް ކުރާއިރު، އެއަށް ހަމަ އޮންނަ ސިވިލް ސޮސައިޓީގެ އޮންނާނެ ވަރަށް ބޮޑު ޒިންމާއެއް އެ ކަންތައްތައް އެހެން ވިޔަ ނުދިނުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތައް ކުރުން. އެ ދައުރު ހަމަ ތަންކޮޅެއް ބޮޑުވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު ވެއްޖިއްޔާ ވަރަށް ބޮޑަށް ހަމަ ސިޔާސީ ޕާޓީތަކުން ސިޔާސީ މީހުން، އިންޑިވިޖުއަލް ސިޔާސީ މީހުން އޭނަގެ ވިސްނުމަށް މުޅި ސިސްޓަމް ހައިޖެކް ކޮށްގެން މުޅި އެހެން ގެންދާ ގެންދިޔުމެއް މި އޮންނަނީ. އެހެންވީމަ އެއަށް ބާރުވެރިވާން ޖެހޭނީ ސިވިލް ސޮސައިޓީއާ މީޑިއާ މި ފަރާތްތަކަށް. އޭރުން ވެއްޖިއްޔާ ރައްޔިތުންގެ ހަމަހަމަކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކު ބަޔަކު އަދި ސިޔާސީ ޕާޓީގެ ނޫސްވެރިކަމު މި ކުރާ ރައްޔިތުންނަށް ރައްޔިތުންގެ ބެނިފިޓަށް، ރައްޔިތުންގެ މަންފާއަށް މަސައްކަތް ކޮށްދިނުން އަސްލުގަ ދެއްތޯ. އެމީހުންނަށް ތެދު މައުލޫމާތު ހޯދަދިނުން. އެމީހުން ޑޭ ޓު ޑޭ ނަގާ ޑިސިޝަންތަކަށް ރަނގަޅު ތެދު މައުލޫމާތު ގެނެސްދިނުން. އެހެން ވެއްޖިއްޔާ އެމީހުންނަށް ދޮގު މައުލޫމާތު ދޭ ބަޔަކަށް މީޑިއާ ވެއްޖެ ކަމަށް ވާނަމަ، އެމީހުން ތިބެނީ ވަރަށް ބޮޑަށް އޮޅިފަ ދެއްތޯ އަސްލު. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާލަމުން ދަންނަވަން އޮތީ އަޅުގަނޑުމެން އެ މަސައްކަތް އެބަ ކުރަމޭ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބުވާނެ. މި ކިހާތާކު އަޅުގަނޑުމެންނަށް ހިރިގާމެންގެ އާ ނޫސް ފެނިގެން ދާނެތޯ؟ ވަރަށް އުފާވެއްޖެ ތި ޚަބަރު ލިބުނީމަ އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބަލަނީ މި މަހުގެ ފަހުކޮޅު ތެރޭގަ އަޅުގަނޑުމެންގެ ނޫސް ލޯންޗް ކުރެވޭތޯ. އާދެ. ޝޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒިޔޯނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތިގޮތަށް ފުރުސަތު ދެއްވީތީ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އެޑިޓާސް ގިލްޑް ހިރިގާ ހިމެނޭ ގޮތުން ހަމަ ތި ޓީމަށް މި ތި ކުރައްވާ މަސައްކަތަށް ކާމިޔާބީއެއް އެދެން. އަޅުގަނޑު ހަމަ އެދެނީ ނޫސްވެރިކަމުގެ ދާއިރާ އިތުރަށް ރަނގަޅުވެ، އާންމު ރައްޔިތުންގެ އިތުބާރު އޮންނަ ދާއިރާއަކަށް ވެގެން ދިޔުން. އަދި ރެގިއުލޭޓަރީ ބޮޑީ ވެސް ތައްވެސް މިހާރަށް ވުރެން ހަރުދަނާވެ، ނޫސްވެރިންނަށް ރަނގަޅު ގޮތްތަކެއް ހޯދައިދޭނެ، އަދި ނޫސްވެރިން ރަނގަޅަށް ބެލެނިވެރިކަން އަދާކުރަމުންދާ މުއައްސަސާތަކަށް އެ ދެ މުއައްސަސާ ވެސް ވެގެންދިޔުން. އެއީ އުއްމީދަކީ އިނގޭތޯ ހިރިގާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާރު މިއޮތީ މިއަދުގެ ޝޯ ނިންމާލާ ގަޑިޖެހިފަ. އަޅުގަނޑު އުއްމީދު ކުރަން ނޫސްވެރިކަމުގެ ދާއިރާގަ ހުރި މުހިންމު ކަންތައްތަކެއް ތިބޭފުޅުންނާ އަޅުގަނޑާ ހިރިގާ ދެމީހުންނަށް ހިއްސާ ކުރެވިގެން ހިނގައްޖެ ކަމަށް. ދެން ނޫސްވެރިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް މި ހަމަ ހުރިކަން ފާހަގަކޮށްލަން. މި ހަމަ އެއްވެސް ގޮތެއް ނެތި ހިނގާ ނޫސްތައް ވެސް މި ދުވަސްވަރު އެބަހުރި ފައިނޭންޝަލީ، ހާއްސަކޮށް މި މުޅި ދުނިޔެއަށާ ރާއްޖެ މި މެދުވެރިވެފަ ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ހަމަ ނޫސްވެރިކަމުގެ ދާއިރާގަ އުޅުއްވާ ފަރާތްތައް ވަރަށް ދަތިކޮށް. އެހެންނަމަވެސް އޭގެ މާނައަކީ ހިތުހުރި ގޮތަކަށް އާންމު ރައްޔިތުންނާ ހިސާބަށް ނޫސް ދޫކޮށްލުމެއް ނޫން. ހިރިގާވެސް އެ ފާހަގަކުރެއްވި އާންމު ރައްޔިތުންނާ ހިސާބަށް ހަބަރާ މައުލޫމާތު ގެނެސްދޭ އޭގެ ފެކްޓަށް ބޭސްވެ، އާންމު ރައްޔިތުންނަށް ތެދު މައުލޫމާތު ގެނެސްދިނުމަކީ އޭގެ އެންމެ އެދެވިގެންވާ ގޮތެކޭ. ދެން ހަމަ ހުރިހާ މީޑިއާތަކުން ސެކްޓޯރިއަލް ގައިޑްލައިނެއް ހުންނާނެ. ރާއްޖޭ ގާނޫނުތަކާ ގަވާއިދުތައް ހުރި އަދި ރެގިއުލޭޓަރީ ބޮޑީތަކުން ނޫސްވެރިން އަމަލު ކުރަންޖެހޭ ގޮތްތަކެއް ކަނޑައަޅާފަ ހުރި. ހަމަ ހުރިހާ ނޫސްވެރިން އެކަމަށް އިޙްތިރާމްކޮށް، އެ ނުގޮތަށް ކަންކަން ކުރުމަކީ އާންމު ރައްޔިތުންގެ އިތުބާރާ ލޯބި އަޅުމެންނަށް ލިބިގެން ދާނެ ކަން ކަށަވަރުވެގެން ދާނެ ކަމަށް. އަދި މިއަދުގެ ޝޯ ނިންމާލާ ވަކިވެލާން. ދެން މިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.